ย่อมเวียนวน มีผลใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 ดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ขอเชิญชวนพุทธศาสนิกชนและผู้มีจิตศรัทธาทุกท่าน ร่วมทำบุญสมทบทุนสร้างพระธาตุเพื่อบรรจุพระบรมสารีริกธาตุ ณ วัดโพธิมงคล บ้านน้ำเพอะพะ ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดลำพูน สร้างพระเจดีย์โพธิมงคลชัย พระธาตุทรงล้านนาประยุกต์ ขนาดความกว้าง 25 เมตร สูง 30 เมตร พร้อมพระธาตุจำลองประจำปีเกิด 12 ราศี งบประมาณในการก่อสร้าง 5 ล้านบาท ขณะนี้อยู่ในระหว่างการก่อสร้างฐานรากพระธาตุ จึงขอเชิญชวนพุทธศาสนิกชน และผู้มีจิตศรัทธา ร่วมทำบุญใหญ่ สร้างมหากุศล สมทบทุนค่าปูน อิฐ หิน ดิน ทราย และวัสดุก่อสร้างต่างๆ เพื่อให้เป็นสมบัติของพระพุทธศาสนาสืบต่อไป และเป็นที่บรรจุพระบรมสารีริกธาตุสืบต่อไป จึงขอเชิญชวนร่วมทำบุญได้ที่พระครูโพธิภัทราวุธ 091 631 7539 และ 084 169 6945 หรือสามารถโอนร่วมทำบุญได้ที่บัญชีกรุงไทย สาขาบ้านโฮ่ง ชื่อบัญชี ร่วมทำบุญก่อสร้างพระธาตุเจดีย์ศรีโพธิมงคลชัย เลขที่บัญชี 514-1-3-04253-5 วัดเจดีย์มีหลักฐาน เพราะบ้านช่วย บ้านจะสวยด้วยเพราะวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยก็อวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเรื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ทุกข์โศกโรคภัยหายไปหมดสิ้น ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย เมื่อว่าตื่นจืนขึ้นมาแล้ว ก็มาฟังรายการสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งฮับผิดชอบบริหารเวลา ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพ เกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ก็มาปบมาปะกั๋นสามคืนสามเจ๊า วันพัด วันศุกร์ วันเสาร์เนาะ ศรัทธาตังหลาย รายการนี้ก็เป๋นรายการวัดใจ๋ ถ้าเปิ้นตื่นมาก็ฟัง ถ้าเปิ้นตื่นมาก็หลับ มันมีสองอย่าง โอ้ เวลานี้เป๋นอาหารสายต๋าแต๊ๆ กะ เวลาหลับเวลานอน เมื่อเอี้ยหลับโมน ศรัทธาเนาะ อากาศบ่าเดี่ยวนี้ก็เย็นสบาย บางแห่งบางตี้ก็หนาวแล้ว ตี้ตุ๊ลุงเข้ามานี่ก็เตียวมาในห้องส่งก็ตุ้มผ้าตวยนะ ตุ้มผ้าซุบหมวกอุ่นตวยอีกอะเนาะ ความจริงก็บ่หนาวสักเท่าใด แต่ก็ตุ้มไว้หาเนาะ อี้น่ะเนาะ มันจะเข้าหน้าหนาวแล้วเน่อ ศรัทธาญาติโยมตังหลาย เมยตกหื้อนี้เนาะ ฉะนั้นก็ อี่ป้ออี่แม่เฮาก็ทำความอบอุ่นให้กับร่างกายนะ ไปเป๋นหวัดเป๋นอานเน่อ ถึงจะเข้าตุ่น เปิ้นว่าตุ่นฝนป๋ายหนาว บ่ใจ้จั่งใดนะ ป๋ายฝนตุ่นหนาวเนาะ อ้าว ศรัทธาญาติโยม วันนี้ก็มาปะกั๋นแล้ว บ่หื้อขาดแคลนเสียเวลา ก่อนตี้จะเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ตุ๊ลุงจะนำไหว้พระก่อนเน่อ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา มีสง่าราศีงอกงามไพบูลย์ในพระศาสนา เผยแผ่สัจธรรมคำสอนขององค์บวรสัมมาสัมพุทธเจ้า ได้ปินเน้อนาบุญ ศรัทธาได้สักการะปูจากราบไหว้เน้อ ศรัทธาเน้อ ปอหลวงแม่หลวงก็เหมือนกั๋นเนาะ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุงนะ ได้ปินล่มโพธิ์ล่มไทรของลูกของหลานนะ ได้อยู่กิ๋นอยู่ตานไปใจ๋ๆ เน้อหลวงเน้อ แล้วก็ขอส่งกำลังจิตกำลังใจ๋ไปหาอี่ปออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ก็เอา ได้นอนติดตั่งติดเตียง เอาวิทยุปินกู่ไปหลวงเน้อ ฟังน้ำฟังธรรม ย้อมจิตย้อมใจ๋ไป วันนี้ตุ๊ลุงก็จะเตสน์ธรรมมรดกธรรมปื้นเมืองแถมแล้ว ฉะนั้นก็ขอปินกำลังใจ๋เน้อ ลูกหลานตานเต้าขี่รถขี่ลา สามีสตาร์ทก่อนสติ โห ไปใจ๋หื้อบ่ได้ กูเปิ้นลูกอู่กะตุ๊ มีสติก่อนสตาร์ท เดินขึ้นเหินไปไหน ไปเหนือไปใต้ ตังบกตังเรือ ตังหนแห่งห้องบุญอากาศเนาะ ขอเดินตางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางนะ ไปติดต่อธุรกิจการงานก็ขอหื้อสำเร็จผลไปเลยเนาะ เอาละ ต่อไปจะได้เอิ้นเอ่ยไปตางสถานีวิทยุในคืนเครือข่ายคืนสีขาวของเฮาตี้ฮับสัญญาณรายการธรรมะช่วงเวลาตี 3 ถึง 5 โมงดังต่อไปนี้เน้อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน้อ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ โอ้ อันนี้องค์ขลุงในเมืองฟังตั้งแต่เพลงมาแล้วตุ๊ ตั้งแต่เมื่อตรุงทองอ่ะ ไอ้น่ะ ขอบคุณอาจารย์พระครูสมุห์ด้วยเนอะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ที่วัดพระบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ นะ เจ้าคณะอำเภอฝางเนอะ ขอบคุณตุปีเจริญโชติธรรมโม ขอบคุณตุปีอมรเทพอุปสันโต วงเล็บอุเถิน ตุปีโจ้เฮาเนาะ ลิงก์สัญญาณพี่น้องตังฝางแม่อายชัยปราการฟังชัดเจน ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ที่บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำเนาะ ปี้อ้ายใต้โหเฮาลิงก์สัญญาณไป แล้วก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูวาปีวรมานิต ท่านพระอาจารย์ชวลิต ชยวังโส ก็พี่น้องโซนใต้สายใต้ก็ฟังกันตั้งแต่เพลงมาแล้วเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่มเนอะ วัดบุพาราม ตำบลช่างเครื่อง อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านหลวงปอพระครูมงคลวิสิทธิ์นะ หลวงปอใหญ่เนอะ เจ้าคณะอำเภอแม่แจ่มนะ ขอบคุณตุปีอุทัยเนาะ พระปลัดอุทัย ตึงสองอุทัย ลิงก์สัญญาณไปพี่น้องแม่แจ่มก็ฟังกันหลายเนอะ ศรัทธา ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านจง ตำบลทุ่งกวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนอะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ในบ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM ก็ 103 เนาะ .00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารนะ โดยเมตตาบารมีธรรมพระเดชพระคุณหลวงปู่พระธรรม พระราชธรรมาลังการเนาะ แล้วก็อันนี้เปิ้น FM 106.50 เมกะเฮิรตซ์ พี่น้องลำปางก็ฟังชัดเจน ขอบคุณสถานีวิทยุน่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตอง โด ศรัทธาญาติโยมนะ สถานีเฮาก็มีหลาย ก็ฟังกันไป ศรัทธา ฟังกันไป มาปบมาปะกันวันนี้ก็ตรงกับวันพฤหัส วันพัดที่ 20 วันนี้แล้ว ศรัทธา 20 ตุลาเด้อ ศรัทธาญาติโยมตังหลาย เป๋นวันพัด ก็เป๋นวันพัด พร่ำว่าเป๋นวันแรกของตุ๊ลุงมาจัดรายการเนาะ พัด ศุกร์ เสาร์ก็ฟังกันไปนะ บางตี้บางแห่ง บางคนบางต้านเปิ้นก็ตื่นมาแต่เมื่อตี 2 ตี 3 ฟังเพลงตุ๊ลุงก็ม่วนดีอี้นะ เพลงบ่าเก่าแห่งความหลัง นักร้องบางคนนี่ตี้เปิ้นฮ้องนะ แต่เมื่อบางคนเกิดเดี๋ยวก็มีนะ บางคนก็เกิดแล้ว บางคนก็ปะโต้ สมัยอี่ปอเป๋นหนุ่มเนี่ย ปะโต้ เอาเพลงนี่ก็ไปฮ้องเพลงต๋ามร้านต๋ามงาน อี่แม่ก็เอาเพลงนี่ก็ไอ้นะ เพลงในดวงใจ๋ ดาราในดวงใจ๋ แต่บางคนนั้นเปิ้นก็ฝากกระเสงเพลงแต่ไร้วิญญาณแล้ว ศรัทธาญาติโยม เปิ้นก็ไปสู่สวรรค์กั๋นแล้ว อย่างป้อก๋านมีอยู่เนอะ อันป้อครูเพลงทูล ทองใจนะ 90 ปี๋อะ ศรัทธา เปิ้นยังฮ้องเพลงได้อยู่นะ เอียกอะ ศรัทธาญาติโยมเนาะ อย่างป้อครู แม่ครูเขาเนี่ย เปิ้นก็มีชีวิตอยู่ก็มี บางคนก็ลุ่มหายต๋ายจากกั๋นไปเนี่ย ก็เหลือกระเสงเพลงเนี่ยนะ กล่อมหื้อศรัทธาได้ฟังม่วนดี ม่วนดีเอียกอะนะ อ้าว ก็ว่ากั๋นไป บ่ว่าจะเป๋นนักร้อง บ่ว่าจะเป๋นพระคุณเจ้า บ่ว่าจะเป๋นดารา เมื่อเถิงคราวมาก็ลุ่มหายต๋ายจากกั๋นไป ก็เหลือไว้แต่อนุสรณ์ เหลือไว้แต่ผลงาน เหลือไว้แต่คุณงามความดีเนาะ เอา ต่อไปมาอู้เรื่องก๋านจะทำบุญก่อน พุทธิธรรมคนเดิมในเมตตาบารมีธรรม หลวงป้อพระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้ วัดเนี่ยกะ แม่ตื่นเนาะ เปิ้นบอกว่า ก๋านตี้จะทำบุญนั่นน่ะ ศรัทธาญาติโยมตังหลาย ก็จะได้บุญนักหรือบุญน้อย ก็อยู่ตี้เจตนาของเฮาเนอะ บริสุทธิ์หรือบ่บริสุทธิ์นะ เจตนาหัง ภิกขเว วัตตามิ เนี่ย มีตี้เจตนา บางคนนี่ โอ้ย เจตนาดี ตานคิมเดียว ตานคิมอะเนาะ ไปตานกับตานเศรษฐี ไป โอ้ แผ่นดินบ่ไหว โดยเจตนาแรงกล้า แล้วก็ถ้าเฮาได้ทำบุญแก่คนยาจกวานิพกกุณขอนี่นะ คนตี้ยากไร้เข็ญใจ๋ บ่มีอันจะกิ๋น มุ่งเปื้อความสงเคราะห์เนอะ สงเคราะห์เปิ้น อินดูเปิ้นเนี่ยกะ แต่เฮามุ่งสงเคราะห์แล้ว เฮาหื้อแต่ผู้ทรงศีลทรงธรรม เปื้อว่าเฮาจะมุ่งก๋านความปู๋จา แน่ ปู๋จาศีลธรรมกรรมฐานเปิ้น แต่ถ้าว่าเฮาทำบุญแก่พระสงฆ์ เปื้อมุ่งตี้จะทำกิจเปื้อพระศาสนาเนี่ย พระสงฆ์เนี่ยเปิ้นก็สืบทอดพระศาสนาอะเนาะ เจตนาของเฮาบริสุทธิ์ เมื่อทำลงไปแล้ว ถึงแม้นว่าพระเปิ้นจะฉันหรือว่าบ่ฉันก็ต๋าม เพียงแต่ว่าเฮาก็ได้บุญละนะ ได้บุญเต็มตี้แล้ว อาจ๋ารย์พระครูสุเมธธรรมเสวีเปิ้นบอกว่า ตานปุ๊ดมือไปแล้วได้บุญแล้ว ต๋อนนั้นเปิ้นจะเอาไปหื้อก็ต๋ามเปิ้น แม้แต่ตานขี้เหล้าก็ต๋ามนะ เฮาก็ได้บุญต๋อนตี้เฮาตานหื้อเปิ้นนะ เปิ้นจะเอาไปซื้อกิ๋นเหล้ากิ๋นยาก็แล้วแต่เปิ้นไอ้นะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินัง ก็ทำบุญไปเต๊อะเนาะ ทำบุญทำกุศลไป ข้อคิดแถมกำนึ่งนะ ทุกเรื่องบ่ว่าจะดีหรือฮ้ายก็ต๋ามเน่อ ศรัทธาญาติโยมตังหลาย มีบทเรียนและก็แง่คิด ทำหื้อเฮาเติบโตและก็เข้มแข็งขึ้นมาเน่อ อ้าว สมมุติว่าเฮามีความผิดหวังอี้เนาะ ผิดหวังบ่สมดั่งความหวังเฮาสักกำอี้นะ มันก็จะสอนหื้อเฮาเผื่อใจ๋ บ่ผูกมัด บ่ยึดติด แล้วก็เข้าใจ๋ความตี้ไม่แน่นอน แน่ เหมือนกับสุมาเนาะ เปิ้นแต่งเลขอะ มันก็มีสองอย่าง ได้กับบ่ได้ ผิดหวังกับได้อี้นะเนาะ มันมีสองอย่าง แล้วถ้าว่าความล้มเหลวเกิดกับเฮาล่ะ ความล้มเหลวนี้สอนหื้อเฮาระมัดระวัง รอบคอบ ฮู้จักกึ๊ด บ่มักง่าย เหมือนตี้เกยเป๋นมา นี่ เฮาจะได้ระวังแล้วนะ อ้าว ถ้าหากว่าเฮาเจ็บปวดเนาะ เจ็บปวดอะไรในเท้า บ่ใจ้ บ่ได้ตุ๊ ถ้าเฮาเจ็บปวดนะ มันตึงเจ็บตึงปวดนะ สอนหื้อเฮาแข็งแกร่ง นี่ เรียนรู้ตี้จะเยียวยาตั๋วเอง หื้อก้าวผ่านเรื่องร้ายๆ แล้วก็กลับมาฮักษาตั๋วเองขึ้น นี่ มาฮักตั๋วเองมากขึ้น ฮักตั๋วเก่านะลุงเน่อ ฮักเก่า ฮักตั๋วเก่า เพราะหือ เพราะว่าเฮาก็ใส่ใจ๋ในเรื่องสุขภาพพลานามัย กิ๋นข้าวหลายๆ เนาะ กิ๋นยา ก็ลุงก่อนนะขี้ลืมกิ๋นยา กิ๋นยาก่อนอาหาร ได้ก็ลืมกิ๋นยา นี่เอาไว้ในข้าวก๋องอะเน่อ ก็เอาไขข้าวก๋องมา โอ้ แต่ลืมกิ๋นยาเนี่ย แต่ก๋านกิ๋นยากำลุนนี่กะมันขี้ลืมอะลุง กิ๋นหลังวิหาร หลังอาหารเนี่ย แล้วเดินไปเถิงไหนเถิงบ่า โอ้ แต่ลืมกิ๋นยานะ เอาพกติดถุงย่ามไปเนาะ พกติดถุงย่ามไป จะบ่ลืมกิ๋นยานะลุงเน่อ ยาความดันพ่องนี่นะ แล้วก็บ่ว่าเฮาจะเกิดขึ้นนะ บ่ว่าจะมีอะหยังเกิดขึ้น ทุกอย่างดีเสมอ ชีวิตบ่ได้มีแค่ด้านสวยงามเน่อ ศรัทธาเน่อ ทุกคนมีทั้งด้านมืดและด้านสว่างเหมือนกั๋นหมดอะนะ ยิ้มกว้างๆ ลุง ยิ้มกว้างๆ ก็คือยิ้มจ๋นเต็มรอยยิ้มอะนะ ไปยิ้มแห้งๆ เน่อ ยิ้มกว้างๆ หื้อตุ๊กข์ตังหลาย อุปสรรคขวากหนามตังหลาย ตี้มันยืนหยัด หื้อเต็มตี้ ตี้จะเผชิญกับมัน แน่ เผชิญกับมัน คนเก่งเข้มแข็ง คนฉลาด ตี้เฮาผ่อเขานะ โดยความชื่นชม มักจะเป๋นคนคนเดียวกั๋นกับคนตี้เคยโง่ เคยผิดพลาดมาแล้ว แน่ ศรัทธา เปิ้นว่าโง่มันมาก่อนฉลาดนะ โง่เพื่อฉลาด พลาดเพื่อสำเร็จ จ๋ำไว้นะลูก จบ อันนี้ก็แง่คิดนะ คติธรรมของคุณแม่ทองคำ พรหมมินทร์ จากอินทขิล แม่แตงเน่อ ขอบคุณนะแม่เน่อ ข้อคิดดีๆ แล้วก็ของนิกร ชัยน้อย ตวย เอาไว้หั้นก่อนเนาะ ก็หลายๆ ท่านตี้ฝากส่งมา เป๋นนิทงนิทานก็มี เอาละ ตอนนี้ไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะมีคติธรรมนะ แล้วก็มีมรดกธรรม เตสน์น้ำเตสน์ธรรม เตสน์ธรรมนะ มงคลชีวิตพ่อง วันนี้ก็จะอู้เรื่องก๋านเกิดแก่เจ็บต๋ายก่อนเนาะ ก๋านเกิดแก่เจ็บต๋ายก่อน แล้วก็จะมีธรรมของหลวงป้อมานิต ถาวโร สำนักสงฆ์ฮอมบุญนะ เอาบ่าเก่านะ ตุ๊ลุง เอาธรรมบ่าเก่ามาเตสน์ ศรัทธาญาติโยม อาจ๋ารย์ท่านพระครู ท่านหลวงป้อมานิต ถาวโร แล้วก็อันแม่เพ็ญ ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย เปิ้นโทรมา เปิ้นจะตานธรรมอุทิศบุญกุศล แผ่ผายใยบุญไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอินะ แล้วก็นายอเนก ไซกาวิน ตานไปหาป้อสอนไซ ไซกาวิน ตวยอีกอะเนาะ เอาธรรมเก่านะตุ๊ลุงนะ ธรรมนิพพานสูตรก็ได้นะ ธรรมตานหาป้อหาแม่ ธรรมนิพพานสูตร เดี๋ยวเซาะหาตวยกั๋นนะ ก็ฟังน้ำฟังธรรมไป ศรัทธาเฮาก็ตั้งอกตั้งใจ๋ ก่อนอื่นนี่จะเตสน์น้ำเตสน์ธรรม ของหลวงพ่อมานิตนี่ก็ จะเอามงคลชีวิตมาว่าก่อนเนาะ เรื่องก๋านหยังตุ๊ เรื่องเกิดแก่เจ็บต๋ายเนี่ยอ๋อ มันเข้ากับบรรยากาศตี้จะเตสน์น้ำเตสน์ธรรมกั๋นต่อไป เพราะฉะนั้นก็ฟังไปก็หลับไปนะลุงเนาะ ก๋านเตสน์ธรรมไว้นะ ธรรมตุ๊ลุงนี่เตสน์ไปเตสน์ไป มันก่อมหลับ มีนาหลายหอมอย่างน้องเจเจว่า ขนาดตุ๊ลุงเตสน์ตุ๊ลุงยังหิจะหลับใน อ้าว ฟังเกร็ดความฮู้ก่อนเนาะ ศรัทธาเนาะ เกิดแก่เจ็บต๋ายก็ดีนะ แล้วก็อันนี้เปิ้นบอกแหมกำนึ่งว่า เฮาตี้หลีกป๊นบ่ได้ก็คือ หนึ่ง ความแก่ สอง ความเจ็บ สาม ความต๋าย สี่ ความพลัดพรากจากสิ่งที่รัก ห้า กรรมดีกรรมชั่ว นี่ อันนี้นะ ข้อตี้หนึ่งในความแก่นี่ ศรัทธาญาติโยมตังหลาย เฮาแก่กั๋นมาตึงวันตึงวันเนาะ แก่มีสองอย่าง แก่ขึ้นแล้วแก่ลงนะ แก่ขึ้นก็ยังละอ่อน ในก๋านแลเกิดมันแก่ขึ้น แก่ขึ้น เจริญวัยใหญ่หน้ากาบานขึ้นมา จ๋นเถิงอายุพวกก็ 40 พวกก็เนาะ 40 50 ปู้นนะจ๊ะ ถ้าเป๋นบ่าวไฟก็ดิ่งโหลุงแล้วเนาะ เนาะ วายโหลุงนะ ลุงเขาก็ดิ่งโหลุงไปแล้วนี่เดี๋ยวนี้ จ้ะ นับเผาวัยเฮานี่นะ ศรัทธา ความแก่นี่มันเหมือนกั๋นหมด ก่อนนี่โธ่ หนุ่มกำลำก้อมนี่ โมงนี่คบขวะคุยขวะคิม เดี๋ยวนี้กีบเดียวก็ดึมได้ มันเข็ดเขี้ยวเฮ้ย แต่เขี้ยวก็บ่ค่อยดีไปแล้วนะ เนี่ย พญามัจจุราชเปิ้นตึงเอาหนังสือก้อมโธ่ มาบอก เอาเน็บไว้สองข้านะเด้อ ในสองข้านี่ ฮู้จักสองข้าหรอ เอาเน็บไว้สองข้า ฉบับแรก เป๋นว่าโห ผมโหตี้ดกดำก็ก๋ายเป๋นขาวไปแล้ว เนี่ย หมวกโหงอกซุนซาน แหมฉบับนึ่งเอาไปเน็บตี้หมตู เนี่ย หมตูก็คือตาดะ ปิ้นต๋าปิ้นหูเนี่ยจ๊ะ อันปิ้นหูเนี่ยนะ หูก็ฟังถนัดถนีนี่เนาะ ฟังแล้วฟังแหมฟังทีๆ มันก็ได้ยินเบาๆ เนาะ มันไปกำหน่อยกำหน่อย หูนี่สำคัญเนอะ ศรัทธาญาติโยมจะไปหูโหนกเนอะ แล้วก็แหมฉบับเอามาไว้ตี้หลอดไฟก็คือต๋าเนาะ ต๋านี่เมื่อก่อนนี่ผ่อเป่งลึ่งแสหูขิมก็ได้ บ่าเดี่ยวนี้เท่ากับใส่แว่นเนี่ย นึกอะกะ กำได้ใส่แว่นนี่อ่านธรรมถึงบ่ได้ ปวดโต้ เมื่อก่อนนี่ว่าเปิ้น บ่าเดี่ยวมาตกต๋าได้เฮาเนี่ยเนาะ เอามาเน็บทำกำเนี่ย เน็บไว้ตี้ไหน เน็บไว้ตี้ฝา ฝาก็คือผิวหนังเฮาเนี่ยซะนะ เมื่อก่อนมันเต่งมันตึงเนอะ ปวดโต้ ยิกแล้วมันจะหาได้ เดี๋ยวนี้ยิกไหนได้หัน มันหย่อนมันยานเนาะ อันตี้ตึงก็มีนะ ตี้ตึงก็มีหยังก็หูอะ หูมันตึง อันตี้หย่อนตี้ยานไปก็ผิวพรรณวรรณะหยาบกระด้างไป มันก็ไปต๋ามวัยเนาะ เอามาเน็บแถมกำมันเนาะ จดหมายแถมฉบับเนี่ย เอามาเน็บไว้ตี้ไหน ตี้เสาอะ เสาก็คือแข้งขาเฮาเนี่ย หัวเข่าค่อนไปเหียแล้ว จ้ะ หัวเข่านี่เหมือนเก่าไปแล้วตัว เมื่อก่อนนี่ขึ้นดอยนี่ปิ๊ดมอนปิ๊ดมอนนะ โอ้ บ่าเดี่ยวนี้ปวดตัว ลุกก็โอย นั่งก็โอย เสาแหนบบ่ค่อยดีแล้วเนาะ เสริมแหนบ บางต้านบางคนนี่ก็สุมาเน่อโยมเน่อ ไปเป๋นบ่าหัวเข่าก้าอะ แล้วก็ดีมาเน่อ ไปเป๋นแล้วก็ดีมา บางพ่องก็โกนี่เองนะ ไปโกอยู่ อย่างบางพ่องก็ฉีดยาโก ไปโกอยู่ ตุ๊ลุงฉีดแล้วสองเข็มแล้ว ฉีดสองเข็มแล้วกิ๋นข้าวลำบ่รู้ หลับดีเนาะ เนี่ยความแก่เนาะ ศรัทธาญาติโยม คนเฮามันแก่มาตึงวันตึงวัน เฮาผอมโมงอะ โมงบางแก่นนี่มันแก่ แก่เงาะแก่งอม ก็ยังว่ามันหลุนกันแล้วนะ ก็มันก็แก่อยู่ ทำเด้อก็พวกข้าวพอดังขะล็อกขะล็อกก็ย่ำหลุนเด้อ เป๋เปี้ยนไปเนาะ ศรัทธา เหมือนคนเฮาเนี่ย บางคนก็เฒ่า เฒ่าเหมาะ เฒ่าหม่อน อายุ 70 80 90 นะ ก็บ่เป๋นหยัง คือก็หมายความว่าอยู่ดีกิ๋นได้ เฒ่าแก่แหลมหม่อนมา พยาธิพยายามมาเบียดเบียนล่ะนะ ว่าหายก็บ่หาย ต๋ายก็บ่ต๋ายอะกั๋นเนาะ อันนี้ก็อยู่ไปต๋ามบุญเนาะ ศรัทธาเนาะ ความแก่ แก่เหมือนกั๋นหมด บ่ว่าผักป่าผักไม้ไส้เครือเนาะ ผักแขบผักหยังก็ต๋าม มันแก่มา ใบมัน ตี้มันแก่มา แก่เข้า แก่เข้า ใบไม้มันก็หลุนโด ศรัทธาเนาะ บางพ่องปิ้นนักปราชญ์ หันใบไม้หล่นปุ๊บเนี่ย แต่ปิ้นธรรมะทันทีเนอะ โอ้ ใบไม้นี่ก็อย่างกับคนเหมือนกันแต๊ มันแก่เข้า แก่เข้า มันเหลืองเข้า เหลืองเข้า แกว่นมันก็หลุด มันก็หล่นลงมา เปรียบเหมือนคนเฮาเนี่ย เกิดมาแล้วก็แก่ แก่แล้วก็เจ็บ เจ็บแล้วก็ตายอะกะเนาะ หนึ่งในความแก่เนอะ คำแก่นี่ก็คือทุกคนจะต้องประสบพบเจอเหมือนกันหมด บ่สามารถที่จะซื้อหยุดความแก่ไว้ได้ เฮาบ่สามารถที่จะหยุดยั้งมันได้ เพราะมันบ่ใจ้เป๋นของเฮา ถ้าเป๋นของเฮาแล้วเฮาก็ห้าม เอาหม้อเอี้ยเนอะ มันต้องแก่ มันต้องเฒ่าอ่ะ เอ้ยนะ เอาหม้อเอี้ย เอาหม้อเอี้ย เอามันหล่อ มันงาม มันเล่าอย่างเอี้ย เอ้ยนะ มันก็บังคับบ่ได้ หู ตา จมูก ลิ้น กาย ใจ หูนี่ ฟังก็บ่ได้ไว้ละ สมองก็เหมือนกัน โอ้ ขี้ลืม เรียกว่าสัญญาไม่แน่นอนนะ ความจำบ่ฮู้ เลอะเลือนไป แก่แลหม่อนมาแล้วนะ เอาของไว้หั้นไว้นี่ ซ้ำเตอก็ลืมเนี่ยนะ ตุ๊ลุงว่าเนาะ ตุ๊ลุงอะ มือถือหายไปวันเนี่ย โอ้ย จะมันเด้อเว้ย เอ้ยนะ มันหายไป จะมันเด้อนะ ก็เดี๋ยวลองเอาก้าวแรงมา เน้นๆ ตุ๊ลุงขอยืมมัน โทรศัพท์มือถือหน่อย จะเอาติ๊กหา ติ๊กว่ะ อัน จะเอากดหาอันของตุ๊ลุงอะ ลองกดผ่อเนี่ย ปิ๊ดว่าอยู่ในห้องน้ำบ่น่ะ กิ้งกิ้ง โอ้ เอี้ย คนเฒ่าได้ มันก็ขี้ลืมไป ศรัทธาญาติโยมทั้งหลาย เอ้า เรื่องแก่นี่จบก่อน เอาความตายก่อนนะ ความเจ็บก่ะ เจ้าความแก่ เดี๋ยวความเจ็บ ความเจ็บนี่มันเหมือนกันหมดอะ ศรัทธาญาติโยมทั้งหลายเอ้ย ว่าเปิ้นว่าโตหัวเข่าเนี่ย นั่งมอบแมบบ่ค่อยได้เนอะ นั่งขอยอนี่บ่ค่อยได้เนอะ นั่งขอยอนี่มันมึนๆ อะ นั่งคุบเข่าเนี่ยนะ ก็เรียกว่าเปิ้นจะสวดมนต์เนาะ สัมวัตโยโสภะคะวา เปิ้นหย่อน เปิ้นนั้นคุบเข่าด้วย เปิ้นคุบเข่า ตุ๊ลุงนี่เอาสักบึดน่ะ เดี๋ยวก็หมอบแมบ หมอบแมบ ปั๊มเปิ้นนั่งหมอบแมบให้เรียบร้อย นั่งหมอบแมบ แล้วก็อัน บางพ่องก็นั่งคดถวายนะ แต่ตุ๊ลุงนี่มันคดถวายนะ สวดมนต์นั่งหมอบแมบเนี่ย ความเจ็บทุกคนก็จะได้รับเหมือนกันหมดนี่ ไม่เจ็บน้อยก็เจ็บมากนะ เมื่อกรรมมันมาถึงแล้วก็บ่สามารถที่จะซื้อความเจ็บไว้ได้ ออกจากร่างกายไปได้ นี่ เจ็บป่วยเมื่อยไข้มันมีเหมือนกันหมด เจ็บหัวหมูตา เจ็บหัวเข่าแข้งขา นี่ เจ็บในข้องอในกระดูก บางพ่องก็เจ็บกระดูก อันอินทับเส้นเนี่ยนะเนาะ เฮ้อ เฮ้อ อินทับเส้นเนี่ย มันจะกะ เนี่ย ศรัทธาญาติโยม โรคใหม่ๆ มันก็มาแถม โรคเก๊า เบาหวาน ไขมัน ความดัน เนี่ย มันจะมาอย่างอี้อะ ศรัทธาต้องประพบพบเจอเหมือนกันหมดอะ ไผตี้บ่ปิ้นโรคภัยไข้เจ็บปิ้นบุญกำแล้วเนอะ ถ้าว่าร่างกายเฮาสมบูรณ์นะ 60 70 ก็บ่ปิ้นหยัง ก็บ่ปิ้นหยัง ก็ปิ้นบุญกำแล้วเนอะ บางพ่องเนี่ย 40 50 เตียวเนี่ย ปั๊มเปอะปั๊มเปิม ว่าเปิ้นว่าโต ปวดโตเตียวไปเนี่ย พออย่างเป็ดเทศอะ พออย่างนกเพนกวิน เตียวไปนะ เนี่ย ความเจ็บนะลุงเนอะ ต่อไปความตายข้อที่สามนะ เดี๋ยวจะเตียดธรรมอยู่นะ หลวงพ่อมานิต ความตายใครๆ ก็หนีไม่พ้น นี่ อย่างตุ๊ลุงว่าเจ้า อันความตายชายนารีหนีไม่พ้น จะมีจนก็ต้องตายกลายเป็นผี ถึงแสนรักก็ต้องร้างห่างทันที ไม่วันนี้ก็วันหน้าช้าหรือเร็ว บ่จ๊าก็โวย ศรัทธาญาติโยมทั้งหลาย คนหนุ่มก็ตาย คนแก่ก็ตาย คนตุ๊กข์ก็ตาย คนรวยก็ตาย อู้ถึงความตายนี่ มันถึงใจ๋อ่อนได้นะ ใจ๋อ่อนนะ ศรัทธาญาติโยม เพราะว่าจะได้ เพราะว่าคนเฮานี่ กันตายก็ลุ่นโลกอะนะ กันตายก็ลุ่นโลก ฉะนั้นก็ตายไปพ่องกัน บ่เป๋นหยัง ทยอยกันตายไป ซ้ำพ่องก็อายุปอ 100 ปลายก็บ่เป๋นหยังก็มีนะ เนี่ย บุญไผบุญมันเนี่ย ความตายนี่เหมือนกับสัตว์สิ่งหิ่งห้อย มันก็ตายเหมือนกันหมด อายุมันก็บ่เต้ากัน อายุควายเต้าใด อายุหมาเต้าใด วันนั้นเล่านิทานเนาะ อายุควาย อายุลิง อายุหมา คนไปโลภเอาหมด เอามานี่ เอามานี่ แล้วถึง 80 เกินเนี่ย ปุตโต อายุตั้งแต่ 40 ปลายขึ้นไป เยการเหมือนงัวเหมือนควาย มันได้อยู่ได้ยากเนาะ สร้างฐานะนั่นกะเนาะ ความตายใครๆ ก็หนีไม่พ้น เมื่อเกิดมาแล้วก็ไม่ช้าก็เร็ว และก็ไม่สามารถจะซื้อหยุดยั้งความตายไว้ได้ เนี่ย คนรวยคนจน คนจนคนรวย ไม่ช้าก็ม้วยมรณา คนดีคนบ้า ไม่ช้าก็ตายเหมือนกัน ตายเหมือนกันหมด แม้แต่องค์พระสัมมาสัมพุทธเจ้าของเฮานี่ยังเข้าสู่นิพพานนะหลวงนะ ยังเข้าสู่นิพพานคือตายเหมือนกันหมด จะอยากดีมีจุน คุณรวยคุณบ่ารวย เจ้าฟ้ามหากษัตริย์ คุณกวาดถนน ถึงเขาตายมันก็ไปกลัวนะหลวงเนอะ เปิ้นก็ตาย เฮาก็ตาย มันไปสู่วัยของความตาย เฮาก็คือยากนะแกนะ อันนี้จะตาย แต่เปิ้นมาถามท่านอาจารย์เจ้าคุณมหาศัพท์ ผมขอถามท่านพระมหาว่าคนเราเนี่ยตายแล้วจะไปที่ไหนครับ อาตมาก็ไม่รู้เหมือนกัน เพราะว่าอาตมาก็ไม่เคยตาย อาตมาก็ไม่เคยตายนะ ขอถามอีกข้อครับท่านมหาครับ คนเราเนี่ยตายแล้วจะเหลืออะไรครับ ตามที่อาตมาเห็นก็เหลือแต่ขี้เถ้า เมื่อก่อนตุ๊ลุงเขาเลี้ยงควายแล้วก็ฟังเปิ้นตอบปัญหาดู สถานีวิทยุ วปร 2 นะ รายการปราทีปทองนะ ข้อที่ 4 ไปเลยโยม ความพลัดพรากจากสิ่งที่รัก นี่ มันต้องพลัดพรากเหมือนกันว่า อย่างตุ๊ลุงปะปรุงใจแล้ว มันจะหายยังมาเด้อ เอ้ยนะ อันมือถือน่ะ มันจะอยู่ด้วยเฮาตลอด ปิ้นว่าเอาไปละไว้ห้องน้ำ สัญญาไม่แน่นอน เนี่ย ศรัทธา มันต้องพลัดพรากสิ่งที่ฮักที่ชอบ เนี่ย โผเสเมตายก้าเนี่ย มันตึงจากกัน บ่จากกันวันนี้ก็จากวันหน้าเนาะ บ่จากกันปิ้นก็จากกันตอนตาย จากกันตอนเป็นย่อมเห็นน้ำใจตา จากกันตอนตายย่อมเห็นน้ำตา บางพองนี่ตาย เปิ้นไห้ เปิ้นหุย เปิ้นเสียดาย เนี่ย เพราะหยัง เพราะคุณที่เปิ้นตาย เปิ้นสร้างคุณงามความดี จะปิ้นปูชนียบุคคลเนาะ ปิ้นปอปิ้นแม่เฮาเอกอะ แต่คุณที่มันทำบ่ดีเนาะ ปิ้นฉกชิงวิ่งราวว่าน่ะ คันตายปุ๊บ ตายก็ดีบ่เฮ้ย ก็จะคูณ 3 ไว้อะเนาะ ตายก็ดีบ่เฮ้ย สุมาเนี่ย ความพลัดพรากจากสิ่งที่รักที่พอใจ เมื่อว่าความตายมันมาถึงสิ่งที่ฮักแสนที่จะฮัก หรือว่าจะปิ้นสามีภรรยาลูกเต้า บริวารญาติมิตรทรัพย์สมบัติใดๆ ก็ตามเนอะ ที่มีอยู่กับเฮาเนี่ยจะต้องพรากจากไปสิ่งนั้นแน่นอน อู้ง่ายๆ สตางค์เฮาเลย เอากำไว้ 100 เนี่ย มันจะอยู่ด้วยเฮาตลอดโด ก็เดี๋ยวเปิ้นรถแป๊บๆ มาเนาะ มาขายโค มาซื้อหอยบ่า ซื้อน้อยบ่า มาซื้อผักปังมาบ่า เอามะเขือมาตำอ่ะ เนี่ย มันไปมี เนี่ย สตางค์ 100 นั้นน่ะ มีแล้ว มันจะอยู่ด้วยเฮาตลอด อนิจจังเนอะ เหมือนกับชีวิตของเฮาเนี่ย มันจะอยู่ด้วยเฮาตลอดนะ ต้องพลัดพรากจากกันไป หรือว่าถ้าตายบางสิ่งเหล่านั้นก็พลัดพรากจากเฮาไปก่อนเนาะ นี่ สิ่งเหล่านั้นมันจะพลัดพรากจากเฮาไปก่อน เพราะว่าจะปิ้นของใช้ไม้สอยนะ มันถึงหายนะ ท่านบ่ควรยึดถือสิ่งนั้นๆ เนอะ มีรถมีบ้านมีหยังก็ตามเถอะเนาะ รถ โอ้ ซ้ำเตอ รถเฮาจะดีเปิ้นลักไปกา หรือว่าเอาไปประสบอุบัติเหตุ คุณปิ้นหยังรถแล้วแป๊ดนี่นะเนาะ เนี่ย ศรัทธาญาติโยมทั้งหลาย เอาข้อสุดท้ายไปเลย ถ้าติดธรรมอยู่อ่ะ ข้อที่ 5 กรรมดีกรรมชั่ว นี่ คนเฮามันมีดีมีชั่วเหมือนกันหมด เหมือนว่ามีแจ้งก็มีสว่าง มีมืดก็ต้องมีแจ้ง มีขาวก็มีดำ มีบาปก็มีบุญ นี่ อย่างเฮาไปในถ้ำมันก็มืดอะ ออกมามันก็แจ้ง เนี่ย กรรมดีกรรมชั่ว สิ่งสองสิ่งนี้สุดท้ายนี่นะ สองสิ่งสุดท้ายนะ เท่านั้นเด้อ ที่จะเป็นมรรคผลติดตามดวงวิญญาณของเฮาไป ทำดีย่อมไปตี้ภพดี ตี้สุคติโลกสวรรค์ แต่เฮาทำบ่ดีลอ เมื่อเสี้ยงอายุขัยเฮา ก็จะต้องไปสู่ห้องอบายกะเนาะ ตามในธรรมนะ เมื่อเฮาหมดลมหายใจอายุขัยไปแล้ว จะสถิตอยู่ในภพใดใดๆ ก็แล้วแต่ การจะทำเฮาหื้อ ตี้ทำหื้อเมื่อยังมีชีวิตอยู่นะ อย่างตุ๊ลุงเตธรรมว่านะ อัน เปรตเปิ้นสาม โอ้ เฮานี่ได้มาตกห้องอบาย เปิ้นปล่อยเปรตปล่อยผี เปรตตังหลายเปิ้นได้ฮับของกิ๋นของตาน แล้วก็เปิ้นก็กลับกลายเป๋นเตมบุตรเตวดา อันเฮานี่ปอโตสัญญาน่ะ เดือนนึ่งปอจะเสี้ยงแล้วนี่ พร้อมหยัง เพราะว่ายามเมื่อเป๋นคนเนี่ย เฮาได้กิ๋นได้ตาน แล้วทำหื้อเฮาต๋ายไปแล้วเนี่ย สิ่งตังหลายเนี่ยมาเกิดมาเกิ่ง บ่หื้อหันปี้หันน้อง หันป้อหันแม่เนาะ เซาะหาเนี่ย เอี้ยเขาว่า อันผีเข้าวัดได้เนาะ ในธรรมว่านะ ปอโตเข้าไปโรงโบสถ์ ไปในกุฏิวิหารหมู่นี่ มันไปเซาะหาของกิ๋นของตาน อันเปรตนั่นน่ะ มันก็ถ้าจะมีนะ ศรัทธาเนาะ อันเป๋นเปรตเป๋นผี ตุ๊ลุงก็จะว่ามันโกอยู่เหมือนกั๋นน่ะ มันก็โกหน่อยๆ นะ มันจะโกแต๊ก็ มีอันเตื้อนะ ตุ๊ลุงเกยไปนอนป่าแฮว ป่าแฮวคือป่าจ๊า ตี้บ้านเกิดปู้นนะ เหมือนว่านอนตวยกั๋นสามก้อสามคนน่ะ ต๋อนนั้นไฟฟ้าก็มีเนี่ยนะ ต๋ามกรมหลวงมันไฟฟ้ามันเถิงมันไก๋เนาะ ต๋ามกรมหลวงอันนี้ แล้วก็นอน เฮานี่หานอนก๋างเขา นอนศาลาน่ะ แล้วก็สองคนน่ะไปนอนปางข้างนี่กะ แล้วมันขี้เหล้า มันมาสุมไฟ มันยามหนาวโล ขี้เหล้ามาสุมไฟกั๋น เดือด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  ฮ้องเพลงตบมือกั๋น อันเฮาจะเดือด เฮาจะด่ามัน กั๋วเขาหนีไปเหิน ก็เลยจับมันเอาเว้ย เอามันแจ้งบ่าให้หนัก เป็นกูเป็นกี้มัน เอี้ย ก๋านสร้างบุญสร้างกุศลเปื้อตี้จะหื้อเป๋นอานิสงส์ในภพหน้าเน่อ ศรัทธาเน่อ เฮาต้องล้างเองทำเอง สร้างเองทำเอง เมื่อต๋ายไปแล้ว สามีภรรยาบุตรหรือญาติมิตรตังหลาย ทำบุญอุทิศไปหา นะ ก๋านเฮาไปตกไปเกิดไปเป๋นสัตว์เดรัจฉานเนาะ เป๋นสุมาเนาะ เป๋นหมู เป๋นหมา เป๋นแมวเนี่ย มันอาหารเขามีแล้วนี่ ไปเกิดเป๋นเตวดา อาหารเปิ้นมีแล้ว แล้วก็ไปเกิดเป๋นหยังก่อ เปิ้นว่า พระปาราชูปัตตเปรต หยังฮู้นะ อันเนี้ย ท่านพระครูเปิ้นว่านะ อันนั้นเนาะ ตี้จะได้ฮับนะ ศรัทธา เนี่ย เดือน 12 แล้วเน่อโยมเน่อ ไผจะตานน้ำตานธรรม จะกิ๋นจะตาน ตานขันข้าวขันน้ำ ก็ตานบางคนเกินล้ำไปเนี่ย ปะโถ อี่แม่ต๋ายไปเป๋น 3 ปี๋ 4 แล้ง ก็บ่ตานสักเตื้อ แม้แต่ขันเดียวอะ ตานคุกเข่าเนาะ แล้วยังจะมาก้ำมาจู๋ ตานไปเต๊อะเนาะ บรรพบุรุษบรรพชนเฮา ตานไป ตุ๊เจ้าก็ตะปันปอนในบางพ่องอันเน่อ ปะโถ ตุ๊ลุง อันนี้เห็ดไข่ห่านนะ เห็ดอันซื้อมานะ ปะโถ กิโล 100 กั๋นเลยอะ ปะโถ อร่อยกั๋น ตุ๊ลุงก็จะปันปอนนี่ ไปฮอดเมื่อเจ๊าก็ขอหื้อเป๋นข้าวงาย มันก็มาลุงดอยไปแล้ว ปะโถ ไอ้เฮาก็ไหอันนี้ไหน อันกันว่าตุ๊ลุงกิ๋นอิ่มอย่างใดก็ อี่ป้อกิ๋นอิ่มอย่างนั้นเน่อเนี่ย ก็บอกเขาก๋ำลังใจ๋เนาะ เอาละ ศรัทธาญาติโยมตังหลาย อู้เถิงเรื่องจาติ ชรา พยาธิ มรณะแล้วไปนะ ตุ๊ลุงจะใจ๊เวลาสักปอมื่นเน่อ จะเตสน์ธรรมหื้อหลวงพ่อมานิตกั๋นเน่อ ขอสุมาเต๊อะเน่อ อาจารย์ ท่านพระอาจารย์สมนึก จารโน สุมาเน่อ สมนึก จารโน นั่นด็อกเตอร์เนาะ อาจารย์สมนึกเหมือนกั๋น แต่ว่าอาจารย์สมเพชร ปัญญาโน เปิ้นลุงมาแตนสักกำ ตุ๊ลุงก็มา ตุ๊เปิ้นว่านะ รถก็จะออกแล้วนี่ แล้วก็ตังบุญเปิ้นก็ยังลุงมาได้ ตุ๊ลุงก็ กูตกรถได้ค่ะ มันเกยมีประวัติเนาะ เอ๊ะ ก็อาจารย์เปิ้นก็ล็อกตี้นั่งไว้แล้ว ไปตุ๊ลุงปิ๊กอ่ะ ก็ปิ๊กมาแล้วก็ ปิ๊กยังเน่ออาจารย์ตุ๊ปีเน่อ พวกวันตี้ 14 ก็ปะกั๋นนะครับ 14 สินน่ะ เอาเนาะ ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียแก่เวลา ตุ๊ลุงจะเตสน์ธรรมกั๋นเน่อ ธรรมนิพพานสูตรแบบก้อมนะ ศรัทธา แบบก้อมนะ แล้วก็มีเจ้าภาพอยู่หลายอยู่ หลวงพ่อมานิต หลวงพ่อบุญปันเขา หลวงพ่อว่าป้อน้อยบุญปันเขา ก็เดี๋ยวก็ว่าจื่อเนาะ แต่อันนี้ก็หลวงพ่อมานิตเป๋นเก๊าเป๋นกั๋นละ กะโลมะ โห กูจานนี่เอาแช่นน้ำเลย กิ๋นบ่มาเลย กะโลมะแล้ววะ เอา ฟังธรรมนะโลมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนนาถปิณฑิกัสสะ อาราเม อะถะโข สาวัตถิยัง วาสิโน มะนุสสา สะกะทามิโน โหนตุ สาธะโว ดูราสัปปุริสะตังหลาย อิทัง สุตตัง อันว่าสูตรอันนี้ จื้อว่านิพพานสูตร อันมหาอานันทะเถรเจ้า ได้สดับรับฟังจากมุขทวาร พระอู่แก้วแห่งต๋นผันแผ้วสัพพัญญู แล้วก็มาสำแดงแก่มหากัสสปะเถรเจ้า เมื่อเข้าประสุมสู่จุมนุมเมื่อยังสังคายนาธรรมวันนั้นว่าดังนี้ ภันเต ข้าแด่มหากัสสปะเถรเจ้า อันว่าพระปิ่นเกล้าโพธิญาณเมื่อยังทรมานอยู่ในป่าเจตวันอาราม โผดบรรดาสัตว์สี่หมู่ในตี้อยู่ท่ามกลาง ทรงว่าดังนี้ สีลัง นามะ กัตตัพพัง สีลัง นามะ รักขิตัง เมตตากรุณา มุทิตา อุเปกขา นามะ กัตตัพพันติ ภิกขเว ดูราภิกขุตังหลาย ปุญญัง นามะ จื้ออันว่าบุญตังหลาย ปัณฑิเตนะ อันผู้มีผญาหากเปิงกระทำแต๊แล สีลัง นามะ จื้ออันว่าศีลนี้ ผู้มีผญาเปิงฮักษาหื้อมั่นคงแต๊แล อันว่าเมตตากรุณามุทิตาอุเปกขา ผู้มีผญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขเว ดูราภิกขุตังหลาย เหตุดังฤๅแล พระตถาคตะกล่าวว่าหื้อ ตานฮักษาศีลและภาวนาอันจะหิ โดยมีแต๊แล สัตตา นามะ จื้ออันว่าสัตว์ตังหลายในโลกย่อมวิปโยคแปรปรวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสาร บ่สุขสำราญมั่นเตี้ยง ฮู้ความเหงี่ยงเปปัง แม้นจักฮู้ความเหงี่ยงไปมา ย่อมชราแก่เฒ่าและต๋ายไปประก๋านนึ่ง ใผบ่อาจกฎหมายฮู้ได้ ยังปี๋เดือนวันยามต๋าย เต้ามีแต่องค์พระมุนีนายสัมมาสัมพุทธเจ้าและอริยสงฆ์โคตรเหง้าอรหันตา เหตุนี้ต้านผู้มีผญาจุ่งพิจารณาหื้อถี่ หื้อแม่นตี้กอง หื้อฮู้แจ้งต๋ามอันเป๋นแก่นสาร คือสาระเข้าของใจ๊เตตานเปื้อตัดมัจเฉรธรรมกำตระหนี่ อันจักได้เป๋นตี้อุปถัมภ์ เป๋นปาเทยยัง คือข้าวห่อ เป๋นเสบียงต่อตังไป ขงขวายหาปัจจัยตังสี่หื้อแม่นตี้กองธรรม อย่าโลภอำนำมาจุกจ่าย อย่าฆ่าสัตว์ตัดจีวิตง่าย เมื่อตุนตานตกแต่งหื้อดีงามผาณีต ต๋ามจารีตกองธรรมนั้นเต๊อะ ประก๋านนึ่ง หื้อเอาแก้วตังสามเป๋นตี้เปิง บทร่ำเปิงนั้นว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ นั้นไปดังนี้ ไปไจ้ๆ เต๊อะ ภิกขเว ดูราภิกขุตังหลาย ปุคคละผู้ใดมีศีลห้า ศีลแปด ศีล 10 แขว่เตียมไป และภาวนาไปไจ้ๆ ก็จักได้มีอานิสงส์ได้ห้าประก๋านต๋ามดังพระจินมารหากได้เตสนาไว้ว่า สุขัง สุปฏิ สุขัง ปฏิปุญจาติ ปาปะกัง สุปินัง ปัสสติ มนุสสานัง ปิโย โหติ อมนุสสานัง ปิโย โหติ เตวตา รักขันติ นัสสะ อัคคิวา วิสังวา ตุวุธัง จิตตัง สมาธิยาติ มุขะวัณโณ วิปัสสิตาติ อาสะมุลเห กะลัง กะโรติ อุตตะริ อุปาติ วุจจะ วิจจันโต พรหมโลกุปะโก โหติ อัตถกถาอันนี้ อานิสงส์จี้จาไขว่า ปุคคละผู้นึ่งผู้ใดเอาเมตต๋าเป๋นตี้เปิ้ง จ๋ำเริญธรรมจุคืนวันบ่ขาด ยามหลับก็หากเป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตางใดก็มีผู้หมรักใคร่ พงผีปีศาจน้อยใหญ่ ปิยาแปงเตวดาเตรียมแฝงวงแวดเฝ้า ไฟยาพิษและหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามเรียบล้วนผ่องผิวใส สติก็บ่หลงใหล เมื่อกระตำกาละมรณาตกันสมปาน ยังบ่อาจเถิงมรรคผลผล ย่อมมีจั๊นพรหมเป๋นตี้ไปบังเกิด อันนี้เป๋นอานิสงส์อันล้ำเลิศแห่งเมตตาเอกสถาสำรวม 11 ข้อ กล่าวโดยอันย่อปอเป๋นตี้เข้าใจ๋ความมีดังนี้แลนา ภิกขเว ดูราภิกขุตังหลาย ปุคคละหญิงจายผู้มีผญาผาถนาใค่เถิงสุขอันมีในเมืองคนและเมืองฟ้าตลาบต่อเต้าเถิงฝั่งก้ำหน้า คือเนรปานก็หื้อปากั๋นประกอบไปด้วยธรรมห้าประก๋าน คือหื้อมีศรัทธาหาญเป๋นข้อเก๊า เจื้อใสในคุณแก้วเจ้าตังสามประก๋าน มีศีลห้าศีลแปดต๋ามต๋ำนอง สุตะหื้อหมั่นฟังกำสอนของนักปราชญ์เจ้า อย่าได้ขาดดังพระพุทธเจ้า หากเตสน์เตสนาว่ามูลแห่งศีลนี้นามีอยู่ห้าประก๋าน คือมีหิริความละอายต่อบาป โอตตัปปะความสะดุ้งสยาดเกรงกลัว ยังกำมืดมัวอันเป๋นบาป ขันติหื้อมีกำนาอดต่อสัตว์ร้ายหยาบ และก็ผรุสวาจาอดต่อสัตว์นานาตี้มาสับตอมไต อันนึ่งหื้อมีเมตตาใฝ่รักปิงแปง กรุณาหื้อนามีใจ๋ กรุณานั้นหื้อมีใจ๋รักแฝงต่อสัตว์ตี้ได้ทรมานลำบาก ป่อยสัตว์หื้อได้ป๊นจากตุ๊กขัง มุตุกุณายังสัตว์ตังหลายน้อยใหญ่หื้อมีใจ๋ใฝ่ปิงแปงจมบาละ ผู้มีธรรมห้าประก๋าน ศีลก็จักมีรากฐานตั้งมั่นเตี้ยง บ่บิดเบี่ยงเฟือนไหว แม้นว่าผู้ใดจักมา ผู้ใดอันนั้นก็ ผู้นั้นก็จักมีศีลอยู่กับตนนั้นแล ภิกขเว ดูราภิกขุตังหลาย ปุคคละผู้บ่ฮู้ลักษณะแห่งก๋านตานรักษาศีลและภาวนา หันป๊นตานก็เต้าว่านับตานไปบ่ขาด ลางเตื้อก็บ่อาจจักได้เถิงสุขแต๊ดีหลี เป๋นดั่งต้านมหาเศรษฐีสองผัวเมีย มีเข้าของ 18 โกฏิ นับเป๋นโจคมั่งมูลมี เต้าเมียเต้าว่าได้กระตำบ่ดี เมื่อยามหนุ่มนางผู้เมียนั้นก็ได้เป๋น นางผู้เป๋นเมียนั้นก็มีใจ๋ขุ่นด้วยราคะตัณหา ได้กระตำกาเมสุมิจฉาจารากับจายอื่น ส่วนผู้เป๋นผัวนั้นนะ ก็มีใจ๋บ่จมจื้นตังธรรม ได้ลูบอำฝอยเงินคำกับผู้อื่นตี้ก๊าขายกับตนมา อันนึ่งก็ได้ขาดเมตต๋า ได้ฆ่านกเกี้ยวน้อย เอาเลือดนกน้อยมาผสมกับยา ก๋านว่าสองขาได้มรณาต ก็ได้ไปเสวยวิบากกรรมเป๋นเปรตวิสัย อาศัยอยู่ในป่าจ๊า บ่มีเสื้อผ้าโภชนะอาหารอันใดจักนุ่งใบและบริโภคได้ เต้าว่ามีแต่ลูกญิงได้สืบแตนเรือนเถิงค่ำลามาเจิญ มารอดสองป้อแม่ก็ไป อันเป๋นเปรตก็มาบอกหื้อลูกหลักตังสอง อันตนได้ทะลงยังวิบาก ว่าขอหื้อสองธิดาได้ตานทำอุทิศผล ฝากบุญมาหาพ่องเตอ เมื่อนั้นเขาเจ้าตังสองปี้น้องก็มาจกจ่ายเข้าของเป๋นตานไปใจ๊จ่าย ก็ยังว่าบ่ได้ฮับส่วนบุญตาน กุมารีตังสองปี้น้องก็ปากั๋นไปไหว้ยังพระพุทธเจ้า แล้วก็ถามวิบากกรรมเก่าแห่งป้อแม่เจ้าตังสอง ตี้นั้นพระพุทธเจ้าต๋นสัพพัญญูฮู้แจ้งทะลัดทะลอง เป๋นกองแห่งนักปราชญ์ผู้ข้าน้อย โอ้ ไปใจ๋บ่ได้ อันนั้นมันรัตนธรรม ตรัสถองอดีตชาติก็เตสนาไขยังวิบากแห่งเศรษฐี หื้อแก่กุมารีตังสองว่าหื้อปากั๋นผู้ไปหาผู้จบถองฉลาดแต้มเขียนเอายังธรรมมันนิพพานสูตรนี้ไปเป๋นตาน แล้วก็อุทิศบุญสารไปหาป้อและแม่ก็จักได้ป๊นจากตุ๊กข์แผ่ ตุ๊กข์แผ่อันเป๋นเปรตวิสัยจะแลนา ปุณณทิวเส กันวันลูนมารอด นางตังสองปี้น้องก็ได้ประกอบด้วยหาวัตถุปัจจัยไทยทาน พร้อมตังธรรมเตสนานิพพานสูตร แล้วก็อุทิศบุญไปหายังปิตามารดาอันเป๋นเปรตก็ลวดได้ป๊นจากเขตอบาย ได้กลับก๋ายไปเกิดตี้จั๊นฟ้าเลิศเมืองสวรรค์ก็มีหั้นแลนา เตสนาปริโยสาเน สติตกาธรรมเตสนา ปะหุสตะปฏิภาลาตินิปูปาปุนิงสุ ในเมื่อแล้วธรรมเตสนานิพพานสูตรดวงผาเสริฐก็บังเกิดผละแก่ปริษัทตังสี่หมู่ ลางพ่องก็ได้เถิงธรรมวิเศษมีพระเปตว่าโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งตน อันได้กตาธิการมาแต่ก่อนก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิพพานะสุตตัง นิฏฐิตัง กิริยาอันเตสนายังธรรมนิพพานสูตรกล่าวโดยอันแควบอันย่อก็บังคมสมเร็จเสด็จ สาธุ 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 เอาแล้วศรัทธาญาติโยมตังหลาย จบลงไปธรรมนิพพานสูตร หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ ป้อน้อยบุญปันตวยเน่อ ได้เอ่ยจื้อไว้แล้วเนาะ ป้อน้อยบุญปันหลับอยู่ก้า แม่เพ็ญตวย เกียมน้ำหยาดเน่อ แม่เพ็ญขาวเตี้ย ตุ๊ลุงจะปันปอนธรรมตึงหลวงตึงหลายเนาะ ได้เป๋นเจ้าภาพร่วมกั๋นนะ ศรัทธาญาติโยมตังหลาย สัพพะทานัง ธัมมะทานัง ชินาติ เนาะ สุสสูสัง ละภะเต ปัญญัง เดี๋ยวจะเล่านิทานอยู่นะ เอาปอนหลวง เอาปอนหลาย เอาปอนธรรมกั๋นเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยม ลุกมาเมื่อเจ๊าก็ได้ยินเสียงน้ำเสียงธรรม ได้ปันโจคอวยชัย ปันศีลปันปอน อย่างแม่สุแก้วว่าน่ะเนาะ บางคนเปิ้นก็หลับ ก็บ่เป๋นหยัง หลับไปได้บุญเหมือนกั๋นน่ะนะ หลับฟังอะ ก็เป๋นน้ำเป๋นธรรม พูกตุ๊ลุงก็เซาะมาแถมเนาะ วันพูกก็มาอยู่ ศรัทธาญาติโยมตังหลาย คนหลวกเปิ้นซอบฟังเพลง นักเลงเปิ้นซอบฟังข่าว คนตี้บ่ใจ้บ่าวฮูฟังซอ คนหมอกำเปิงกำปอซอบฟังนิยาย คนใค่สบายเปิ้นฟังน้ำฟังธรรม ศรัทธาญาติโยมตังหลาย อ้าว ต่อไปจะเล่านิทานสักเรื่องก่อนเนาะ โอ้ วันนี้ข่าวสารงานบุญตุ๊ลุงก็มีหลายเหมือนกั๋นเน่อ ต้นไม้ใหญ่กับต้นอ้อ นี่ ศรัทธาญาติโยมเฮาอยู่คนเดียวเดี่ยวโดดนะ จะไปทะนงโตนะ มันมีความเป๋นมาเป๋นอย่างอี้เน่อ มีเก๊าไม้ใหญ่ตุ้นนึ่งนะ อยู่กั๋นเคียงคู่กั๋นขึ้นมากับตุ้นอ้อ ตุ้นอ้อนี่มันตุ้นแบบ มันตุ้นบ่ใหญ่ บ่สูงนะ มันก็อยู่เป๋นพืชลุ่มลุกก้าเนาะ มีอยู่หั้นวันนึ่งต้นไม้ใหญ่ก็มาอู้กับต้นไม้อ้อว่า เอ้ย เจ้าต้นอ้อเอ้ย ทำไมเจ้าถึงบ่หยั่งฮากเลิกๆ แล้วก็หื้อมันสูงนะ หื้อต้นของเจ้านี่สูงอย่างข้านี่พ่องฮะ ได้ชูลำต้นสูงแผ่กิ่งก้านสาขาสวยงามอย่างข้า สง่างามอย่างข้านะ มาบนอากาศอย่างอี้เล่า อี้ดู เอาอย่างข้านี่ดู ชูสง่าโปโต กิ่งก้านสาขา ฮ่มก็ฮ่มดีนะ ฮ่มเลยอัน ฮ่มเก๊าลำไยเกินนี่นะเนาะ ต้นไม้สูงมันเอิ้นเอ่ยมาตังเก๊าไม้ เก๊าอันต้นอ้อ เจ้าเก๊าต้นอ้อก็อู้ว่า โอ้ เฮาพึงพอใจ๋ในสภาพของเฮานี่แหละนะ เฮาบ่อาจจะหยั่งฮากลึกแล้วก็มีต้นสูงใหญ่แผ่กิ่งก้านสาขา ต้าแดดต้าลมต้าฝนอย่างต้านหรอก อี้ดู อันนี้เปิ้นอยู่อย่างเจียมต๋นน่ะ แต่เฮาก็กึ๊ดว่าเฮาอยู่อย่างปลอดภัยกว่าต้านก็แล้วกั๋นเต๊อะนะ ต้นอ้อก็ตอบไว้นะ ต้นไม้ใหญ่ก็ตี้หยั่งฮากลึกอย่างข้านี่เหรอ จะบ่ปลอดภัย นี่ ต้นไม้ใหญ่ก็ตอบว่า อย่างข้านี่บ่มีใผจะมาโค่นถอนรากถอนโคนอย่างข้าได้ อี้ดู ข้าก็ต้าหื้อแล้วแหละ ใผจะมาโค่นข้าออกจากดินนี่ได้ แล้วก็โน้มน้าวยอดของข้านี่ลงมานอนพื้นกับพื้นดินได้ นี่ ข้าก็อยากจะฮู้เหมือนกั๋นน่ะ ต้นไม้ใหญ่มันคุยข่มอย่างมั่นใจ๋ แล้วก็ความมั่นคงของตนเองเนี่ย หลังจากนั้นอยู่กั๋นมาเมินนานเนาะ ทั้งสองคนนี่โต้เถียงกั๋นมานานแล้วก็ โอ้ ปรากฏว่าเกิดลมพายุใหญ่ เกิดลมหลวงเนี่ย ศรัทธาญาติโยม แจ่มฮ้ายบ่ดีนะ เพราะเมืองนอกเมืองนานะ บ้านเฮา ยังเปียงบ้านเปิ้นเมืองเปิ้นนะ ศรัทธา เฮาผ่อนี่ ลมตี้มันปัดนั่นน่ะ คนตี้บ่ปิวน่ะ รถตี้บ่ถลินถลายไปกิ่งไปก็มีอะ ศรัทธาเนาะ ก็อย่างเวียดนามเมื่ออ่านนะโน โนรูเนี่ยมันพังอะนะ โปรโตโรย ศรัทธา เฮือนนี่นะ ยกเอาเขือแปะมาแล้วก็ฝากับเสาอะ ศรัทธา ดู แล้วมันไปอยู่ใดเนาะ เก้าไม้หักหลักกูด โอ้ ลุ่มหลง เปิ้นว่าลุ่มหลงอะ ขนาดรถยังถลินถลายไปนะ ศรัทธา คนยังปิวอะ มากางจ่องมันได้แหละ หลังจากตี้ต้นไม้สองต้นนั้น ได้เถียงกันบ่นานนะ ก็เกิดลมพายุใหญ่มาว่า มาปัดเอาแรง มาปัดอย่างแรงกล้า ปัดเอาต้นไม้ใหญ่ ผู้ทะนงตน ได้หักโค่นลง โดยลำต้นนอนราบกับพื้นดิน นี่ โดยตี้ลำต้นของมันนี่ก็ ตึงกิ่งก้านสาขา อันใหญ่ของมันนี่ก็บ่สามารถตี้จะต้านลมพายุหลงได้นะ พายุลม ลุ่มหลงอะนะ ศรัทธาเนาะ ส่วนว่าต้นอ่อนนั้นก็สามารถลู่ไปนะ โอนเอ็นลู่ไปตามกำลังลม กำลังพายุ ปอว่าพายุนั้นพัดผ่านไปแล้ว มันก็กลับทรงโตขึ้นมาได้เหมือนเดิม แน่ เรื่องนี้ก็จบลงไป ศรัทธา นิทานเรื่องนี้เปิ้นสอนให้ฮู้ว่า การโอนอ่อนผ่อนตน แน่ โอนอ่อน อ่อนน้อมถ่อมตน การโอนอ่อนน้อมถ่อมตนนี่ การบ่ทะนงโต แล้วก็การฮู้จักประนีประนอม จะนำมาซึ่งความอยู่รอดปลอดภัยของชีวิตเน้อ จบลงไป ศรัทธา นะ ฉะนั้นนี่เฮาอยู่ตี้ไหนก็ตามเน้อ ศรัทธาเน้อ นะ จะไปทะนงตนทะนงโต หื้อเจียมโตหื้อหน่อยนึงนี่กะ นะ คนเฮามนุษย์เนี่ย ศรัทธาญาติโยมตังหลาย ไปไหนก็ตาม เปิ้นว่าหื้อสุมาเนาะ หื้อเอางาวไปก่อนน่ะ หื้อเอางาวไปก่อน แต่ไปอดหลักเตอเอียกะ นะ แล้วเปิ้นก็บอกว่า สุภาษิตจีน ขงเบ้งกับไผน่ะ เปิ้นว่า โง่ไม่เป็น เป็นใหญ่ไม่ได้ ศรัทธา ตอนนี้ไปตุ๊ลุงขอเมตตาเวลาสักกำเนอะ ตุ๊ลุงจะได้ประกาศข่าวสารงานบุญครูบาอาจารย์ก่อนนะ ศรัทธาญาติโยมตังหลาย ขอประกาศข่าวสารงานบุญก็มีหลายอยู่นะ ก็วันที่ 22 เนี่ยเนอะ ศรัทธา เสาร์หน้านี่นะ งานบุญกฐินที่วัดม่อนห้วยแก้วนะ อาจารย์สมหวัง กัลยาโณ พระครูกัลยาณปราโมทย์นะ วันที่ 22 เนอะ อันนี้เปิ้นจะเอาเมรุก่อนเพลเรียบร้อยหมดละ แห่ก่อน 9 โมงนะ ตานก่อนเพลเนี่ย อันนี้เปิ้นก็สร้างเมรุเหมือนกันนะ วัดม่อนห้วยแก้ว วันที่ 22 ตุ๊ลุงก็จะได้ไป เอาต่อไปงานก็งานปอยหลวงเนอะ งานตานวิหารของวัดหัวห้วย ตำบลหนองโยง อำเภอเวียงหนองหล่อง ของอาจารย์ท่านพระอธิการ พัทยา ประภัสโร พี่น้องหัวห้วยนี่เปิ้นจะตานวิหาร วันที่ 4 นั้นก็มีการบวงสรวง แล้วก็เทศน์น้ำเทศน์ธรรม อบรมสมโภชเฉลิมฉลองนะ สวดมนต์ตัน แล้วก็วันที่ 5 ก็เบิกเนตรไขตาพระเจ้า โคตานจะเข้าวันที่ 5 พฤศจิกาเนอะ 4 5 พฤศจิกา งานปอยหลวงที่วิหารวัดหัวห้วย ตำบลหนองโยง เวียงป่า เวียงหนองหล่องเนอะ วันที่ 29 ก็งานบุญกฐิน 29 บุญกฐินที่วัดดอนชื่นนะ ตำบลดอยหล่อ อำเภอดอยหล่อเนี่ย ของท่านพระครูมนัสสุทธิกร ตุ๊ลุงก็จะได้ไปอยู่ วันที่ 4 พฤศจิกาก็งานบุญกฐินที่วัดกู่งูลื่นเนอะ วัดกู่งูลื่น ตำบลน้ำดิบ อำเภอป่าซาง ของท่านพระอธิการประสบโชค วิสุทธิธารี ตุ๊ปีหนึ่งเขานะ ตังปะหลงนภัส ปะหลงนั้นหยุด แม่ครูฟองจันทร์ เขียวหน่อเมืองเนาะ เปิ้นก็ฝากประกาศมา ต่อไป 6 พฤศจิกางานบุญกฐินที่วัดพระบาทอุดม น้ำบ่อสาวา พฤศจิกา 6 พฤศจิกาเปิ้นเนอะ 30 ตุลาแล้วก็งานบุญกฐินที่วัดดอนชัยเกษม เมืองฝางปู้นนะ 27 ตุลาก็งานบุญกฐินที่วัดหนองผาขาวนะ ตำบลน้ำดิบเนอะ อันนี้แม่หลวงเปิ้นก็ฝากประกาศมา แม่หลวงสายฝน จันทร์กุณะ แล้วก็วันที่ 6 พฤศจิกานะ 6 พฤศจิกาก็งานบุญกฐินวัดน้ำดิบโลงเนอะ เปิ้นจะได้ตอดกฐิน แล้วก็เปิ้นจะบูรณะปฏิสังขรณ์ซ่อมแซมตังศาลาก๋านเปรียญตวยเน่อ ตี้วัดน้ำดิบหลวง วันตี้ 6 พฤศจิกา ต้านพระครูปลัดรัตตัญญู รัตนวโรเนาะ ตุ๊ปี้อาม 24 ตุลาก็งานบุญ 24 ตุลาก็ทำบุญฉลองอายุวัฒนมงคล ในเมตตาบารมีธรรม ท่านพระครูมนูญกิจจาธรนะ อาจารย์มหาจรัญ ตี้วัดท่ากาด เจ้าคณะอำเภอแม่ทา ปี้น้องอำเภอแม่ทาก็ไปร่วมมุทิตาจิตเน่อ 24 ตุลานะ ตี้วัดท่ากาด 3 พฤศจิกาก็ตี้วัดบ้านกิ่วนะฮะ ลำปางปู๊น ของอาจารย์ท่านพระอาจารย์เสน่ห์กาหลง ตุ๊จ้อย ในนามของอาจารย์ท่านมหาสมชาติ ชาตปัญโญ 23 ตุลา วันปิยมหาราชนะ 23 ตุลานี่นะ พูกวันฮือเนี่ยกั๋นนะ ซะนะ 23 นี่วันติ๊ดปอดีกั๋นเนาะ ก็ตี้วัดผาเงื้อพนาราม เปิ้นก็สร้างโบสถ์สร้างกุฏิเน่อ ของครูบาหล้า ท่านพระอธิการธงชัย วรธัมโม ก็งานบุญกฐินเน่อ 23 ตุลา วัดผาเงื้อพนาราม เอาละ ต่อไปวัด กฐิน มหากฐินเน่อ ตกค้าง 288 288 เน่อ ศรัทธา ตี้วัดม่อนฤๅษี ในเมตตาธรรมอาจารย์พระครูสุเมธธรรมเสวี เปิ้นก็โทรมาบอกตุ๊ลุงว่า เดี๋ยวนี้มีอยู่ 288 วัดนะ โอ้ ปี้น้องศรัทธาญาติโยมเปิ้นก็จะมากั๋นนักกั๋นหลายนะ โดยเฉพาะก็อันในเมตตาของอันท่านนายก อบจ. คุณพิชัย เลิศพงษ์อดิศร เป๋นประธานฝ่ายฆราวาส ฝ่ายภายในก็ในเมตตาบารมีธรรม พระเดชพระคุณเจ้าพระคุณสมเด็จพระมหาธีราจารย์ กรรมการมหาเถรสมาคม แล้วก็วัดเชตุพนวิมลมังคลาราม เปิ้นเป๋นฝ่ายสงฆ์เน่อ ประธานฝ่ายสงฆ์ ฉะนั้นก็ขอเจิญเน่อ ศรัทธาญาติโยมตังหลาย เปิ้นจะมากั๋นนักกั๋นหลาย ก็ใผจะมาเปิดโฮงตาน โดยเฉพาะโฮงตานของอาจารย์วีระนะ ก๋วยเตี๋ยวจากปักษ์ใต้ โธ่ ลำนะ ก็มาร่วมทำบุญกั๋น ตุ๊เจ้ามาเป๋นปันป๋ายปู๊น ศรัทธาถ้ามาเป๋นเลินหมื่นนะ ใผจะมาขายโคก็มาเน่อ ป้อก๊านายขาย เปิ้นบ่เก็บค่าถ้าสักอย่างอะนะ แต่คะแนนมาจ่อมบาตร มาจ่อมบาตรกั๋นตั้งแต่วันตี้ 29 ไปเลยเน่อ ศรัทธาเน่อ ตั้งแต่วันตี้ 29 ไปเลยนะ โอ้ หลายเนี่ย ตังปี้น้องตังดอยสะเก็ด สันทรายเนี่ย บ้านท่อเนี่ย วัดบ้านท่อ ตำบลสันทรายหลวงกาเนี่ย วัดฝามุ้ย หนองจ๊อม สันทรายก็ดี วัดทุ่งป่าเกร็ด หนองหารสันทรายเนี่ย เปิ้นว่า แล้วก็วัดปันหลัง ตำบลสำราญราษฎร์เนี่ย ได้มาหมดอะนะ มาอยู่ในใบตี้ตุ๊ลุงเนี่ยนะ บ่ว่าจะเป๋นวัดบ้านแม่จ้อง ตลาดใหม่เนี่ยนะ ตำบลตลาดใหม่ก็ได้ วัดพงทองเนี่ย ตำบลเทพเสด็จเนี่ยหมู่นี่นะ ดอยสะเก็ดเนี่ยนะ วัดนาดสำราญ ตำบลเชิงดอยเนี่ย แม่นหมดอะ แถวแม่แตง แม่แตงก็หลายเนี่ย เป๋น 10 ป๋ายหมู่ก็หั้นเนาะ วัดบ้านแพะเอโด ตำบลบ้านเป้า โอ้ ตำบลป้อครูโอนเนาะ แม่แตงปู๊นนะ วัดดอยตะแคง ตำบลสบเปิง แม่แตง โอ้ มาหมดอะศรัทธา ปากั๋นมาเน่อ แต่ละวัดนี่ก็ ในวันตี้ 23 นะโยมเน่อ 23 หน้านี่นะ อาจารย์พระครูสุเมธธรรมเสวี พร้อมกับตึงเจ้าภาพใหญ่ เปิ้นจะนัดประชุมรอบตี้สองนะ 23 ก็ปากั๋นมาเน่อ เปิ้นก็ขออาศัยตุ๊ลุงฝีปากน้อยๆ นี่ประกาศเอิ้นกับป้อหลวง ตุ๊หลวง กรรมก๋านวัดมาก็ 10 ป๋าย 10 ป๋าย 20 ป๋าย มานักส่ำดี มาฮับปัจจัยไปปักตุ้นตวยเน่อ นะ ใผบ่มาก็บ่ได้ฮับนะ หื้อปากั๋นมาเน่อ เปิ้นจะป่อยปัจจัยไปหื้อกึ่งนึ่งนะ แล้วก็เอาไปปักตุ้น แล้วก็เอาไปไว้ตี้ต๋ามวัดของเฮาตี้จะตั้งนะ ตี้เปิ้นจะจัดหื้อนะ ฉะนั้นวันตี้ 23 เนี่ย ประชุมรอบสองสุดท้าย ขอหื้อปากั๋นมา ตุ๊หลวง ป้อหลวงนะ ปากั๋นมาฮับปัจจัยไปปักตุ้นนะ แล้ววันตี้ 29 ก็เป๋นของวัดของต้านพระครูเองนะ วันตี้ 29 นี้ก็วัดม่อนฤๅษีก็กฐินเงินล้าน เปิ้นจะแป๋งเมรุเนาะ ศรัทธาจะมาจ่อมบาตรก็เริ่มตั้งแต่วันตี้ 29 เลยเน่อ ศรัทธาเนี่ย ปากั๋นมา ใผมาบ่ได้ก็ฟังก๋านถ่ายทอดเสียงอยู่ตางบ้านฟัง ต่อไปก็ในวันตี้ 6 พฤศจิกา ตี้สำนักสงฆ์ฮอมบุญเน่อ ตี้ของหลวงพ่อมานิตนี่เปิ้นก็จะตอดกฐินเน่อ แหมเหมือนเปิ้นจะได้เป๋นวัดแล้ว ยกฐานะเป๋นวัดแล้วก็ท่านหลวงพ่อมานิตก็จะได้เป๋นพระครูมานิตพิชิตสังฆราช สุมาเด้อ แล้วก็วันที่ 24 ตุลาก็งานบุญกฐินที่วัดพระธาตุดอยหล่อเนอะ ตุ๊ลุงก็จะได้ไปอยู่นะ ท่านพระอธิการจิต อนาลโย 30 ตุลางานบุญกฐินทอดสามัคคี ณ ที่วัดป่ารกฟ้า ตำบลหนองโยง อำเภอเวียงหนองล่อง จังหวัดลำพูน เติมบุญหนุนบารมี สร้างมหากุศล ประธานกฐินก็คุณพ่ออินตา คุณแม่สมนา วงศายะ พร้อมครอบครัว พร้อมด้วยปะนะพี่น้องศรัทธาวัดป่ารกฟ้า กู้หอหลังคาเฮือนเนอะ เปิ้นจะทอดกฐินสามัคคีกันนะฮะ ในเมตตาบารมีธรรมหลวงป้อท่านพระครูสุนทรปัญญารัตน์ อันเป๋นป้อครูตุ๊ลุง งานต่อไป 29 ตุลาก็งานบุญกฐินที่วัดโพธิมงคลเนอะ เปิ้นสร้าง อันนี้กะ เจ้าตุ๊ลุงเปิดแผ่นสปอต ดักไปเป๋นกำเป๋นกำ เพราะว่าคุณโทรเข้า ถ้าโทรเข้านี่มันจะดักนะ สายน้องบิวนี่สายนี่เจ้านะ แล้วทำไมมันสายพุ้นนะ แต่ว่าตุ๊ลุงเปิดแผ่นสปอตทุกครั้งห้ามโทรหาเนอะ การโทรนี่ก็อันมันจะกระดักจะเริ่มต้นใหม่ได้มั้ง ก็เปิ้นจะทอดวันที่ 29 วันที่ 29 เนอะ วัดโพธิมงคล อำเภอบ้านโฮ่ง เวลา 9 โมง 39 เนอะ ในเมตตาธรรมอาจารย์พระครูโพธิภัทราวุฒินะ 16 ตุลาก็งานบุญกฐินที่วัดพรหมมงคล เฮ้อ แล้วไปแล้วนี่เนาะ เออ แม่นนะกะ 16 ตุลานี่งานบุญกฐิน เออ แล้วไปแล้วกะ เฮ้อ ก็เตากันเนาะ วัดพระธาตุดอยน้อยก็ 16 ก็แล้วไปแล้ว ตัวเอ้ย โอ้ เอ มันสมองเนี่ยนะ อำใส่มือแล้วกะ 5 พฤศจิกาก็งานบุญกฐินที่วัดคันธวาสทุ่งปุยนะ ตำบลสันติสุข อำเภอดอยหล่อเนอะ เปิ้นจะสมทบทุนในการสร้างลานธรรม ประดิษฐานครูบา สมณะรูปเหมือนครูบาอินทร์ ครูบาบุญปัน และวันที่ 4 นี่เปิ้นก็จะมีการแห่รูปเหมือนเนอะ ตุ๊ลุงก็จะได้ไปแห่ด้วยเปิ้นนะ 4 พฤศจิกา เปิ้นจะได้แห่รูปเหมือนเปิ้น แล้วก็วันที่ 23 ตุลาเนี่ย อันนี้พังเงือบว่าไปแล้ว เขียนซ้ำ แล้วก็ในวันที่ 29 ตุลานะ 29 ตุลาก็วัดฝายหินเนอะ มช. นี่เปิ้นจะทอดกฐินเนอะ ที่ตั้งแห่งสถานีวิทยุเฮานะ 29 ตุลาเนอะ 7 พฤศจิกาก็งานบุญกฐิน แล้วก็วางศิลาฤกษ์โดยพระธาตุเจดีย์ที่วัดบ้านโป่ง ตำบลหางดง อำเภอฮอดเนอะ เวลาบ่ายนะ แล้วก็ศรัทธาญาติโยม วัดป่าปี เดี๋ยว โพธิมงคลนี่ว่าไปแล้วเนาะ วันที่ อันนี้ก่อน 23 ตุลางานบุญกฐินที่วัดป่าไผ่บ่อทอง ปุ้นเนอะ ดอยสะเก็ดปุ้นเนอะนี่นะ ในเมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ เจ้าคณะตำบลเฮาโดย แล้วก็เมตตาธรรมอาจารย์ท่านพระอาจารย์สมนึก พระอาจารย์สมนึก ปัญญาโนโดยเนาะ วันที่ 23 ตุลาเนอะ เปิ้นจะทอดกฐินที่วัดป่าไผ่บ่อทองนะ ก็ไปร่วมบุญด้วยกัน วันที่ 23 วันปิยมหาราชพอดี ก็เจิญโฮมทำบุญฉลองอายุวัฒนมงคลในอายุ 63 ปี พรรษา 34 แล้วก็งานบุญทอดกฐินด้วยนะ ในเมตตาธรรมอาจารย์พระครูวรวัฒน์พิสาร ภูลศักดิ์ พรหมเสนนะ เวลา 9 โมง 39 ณ ที่วัดวังกูเนอะ ตำบลน้ำดิบ อำเภอป่าซาง ก็จะมีการเจริญพระพุทธมนต์สืบชะตาหลวงแบบล้านนานะ แล้วก็เจิญดวงมุทิตาจิต แล้วก็ใผจะไปเปิดโฮงตานก็ดี เปิดโฮงตานก็ดี ก็เจิญได้เนอะ ศรัทธาเนอะ แล้วก็ 6 พฤศจิกาก็งานบุญกฐินที่วัดมงคลวารี ตำบลโขงเป๊า อำเภอจอมตองเนอะ อันนี้ก็ท่านอาจารย์วุฒิ ประภาโส เจ้าอาวาสนะ แล้วก็ในเมตตาบารมีธรรม พระเดชพระคุณท่านเจ้าคุณพระศรีศิลปาจารย์นะ ศิษย์กตัญญูในหลวงปู่พระพรหมมงคล ผู้ช่วยเจ้าอาวาสพระอารามหลวงเนอะ เปิ้นก็จะเป๋นประธานมาตอดและพร้อมกับโดยท่านหลวงพ่ออินโผน อินทพโลนะ แล้วก็คุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้ว อันนี้เปิ้นแป๋งวิหารโตย แป๋งเจดีย์โตย โห หลายอย่างเนาะ ท่านอาจารย์วุฒิ ประภาโส ครูบาบุญกำนะ ในวันที่ 6 พฤศจิกาที่วัดมงคลวารีหนองหาย เอางานต่อไป ศรัทธาญาติโยม 30 ตุลาก็จะไปลืมเรื่องงานบุญทอดกฐินที่วัดเสาหิน ตำบลสีบัวบาน อำเภอเมืองจังหวัดลำพูนเนอะ วัดของหลวงพ่อบุญส่ง โสภณจิตโตนะ 30 ตุลา 15 ตุลาก็งานบุญกฐินที่วัดเจ็ดลินเนอะ เออ แล้วไปแล้วกะ แล้วไปแล้วกะ ตู้เอ้ย ตู้ลุงไม่ได้ขีดไว้สักคำ ป่าปีมาแล้ว ป่าปี 29 เนอะ วันเสาร์เนี่ย ที่เดือนตุลานี่นะ ก็เจิญโยมทำบุญทอดกฐินสามัคคีมหากุศล เพื่อบูรณะปฏิสังขรณ์กุฏิหลังเก่าที่มันทรุดโทรมไปนะ กุฏิไม้ปลูกกินน่ะ ณ ที่วัดป่าปี วงเล็บพระเจ้าอมลิ้น หมู่ 4 ตำบลสบแม่ข่า อำเภอหางดง จังหวัดเชียงใหม่เนอะ ศรัทธาญาติโยมทั้งหลาย เวลาก็ 13:39 นะ เปิ้นก็จะตอดก็พี่น้องสกายนะฮะ ชมรมพี่น้องสกายวิทยุนะ 002 เปิ้นฝากประกาศมา เอางานต่อไป ญาติโยมทั้งหลาย ใจเย็นๆ ไปโทรมาเถอะ 12 ถึง 22 ศรัทธาญาติโยมทั้งหลาย งานปริวาส มื้อนี้มันว่าเด้อเนาะ มันไกลอยู่ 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 แล้วก็วันที่ นะ ศรัทธาญาติโยม 23 ทุกของเดือนนะ 23 ของเดือนนี่เปิ้นก็จะมีงานทักษิณานุปทานที่วัด แด่ดวงวิญญาณของหลวงปู่เนอะ ท่านครูบาเจ้าอินตา กตปุญโญนะ เปิ้นก็ลาสังขารไปได้ 2 ปีปลายแล้วกันเนาะ แล้วก็เปิ้นก็ทำบุญทุกเดือนของวันที่ 23 23 นี่ก็จับเดือนวันปิยะโตยนะ ในเมตตาบารมีธรรมหลวงพ่อพระครูโชติสุวรรณสอนนะ พี่นานโหน่งเขานะ เปิ้นก็จะมีทุกวันในวันที่ 23 เนาะ งานต่อไปวันที่ 5 พฤศจิกานี่ก็งานบุญกฐินที่วัดปากตางเจริญเนอะ ของอาจารย์ท่านพระครูอภิวัฒนวิกรมนะฮะ อาจารย์เปิ้นก็บอกว่าเกรงใจพี่น้องศรัทธา งานมันถี่ก็เฮาก็ไปหนักเอาวันที่ 11 11 ธันวานี่งานประเพณีสวดอิติปิโส 108 จบนะ แต่ก็ควรจะมาหนักอยู่นะฮะ 5 พฤศจิกาเนาะ 1 พฤศจิกาก็ปากันไปทุ่งโป่งเนอะ ศรัทธาเนอะ งานบุญกฐินที่วัดทุ่งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ของอาจารย์ท่านพระมหาสมชาติ ชาตปัญโญนะ เปิ้นก็จะมีขึ้นมาในวันที่เนี่ยกะ ศรัทธาญาติโยมทั้งหลาย เปิ้นก็จะมีขึ้นมาวันที่ 1 พฤศจิกาเนอะ ก็ไปร่วมทำบุญกินตานด้วยกันนะ ที่วัดทุ่งโป่ง อำเภอเมืองปาน เปิ้นจะแปลงกุฏิ แล้วก็แปลงห้องน้ำตวยนะ อาจารย์มหาสมชาตินี่ไปเฮกุฏิกุตางเนอะ ศรัทธา ไปโดยจิตอาสา 22 นี่ก็จะมาที่วัดม่อนห้วยแก้วตวย วันที่ 6 พฤศจิกา งานบุญกฐินที่วัดดอยแดนเนอะ ดอยแดน ตำบลเหล่ายาว ก็ท่านพระครูสุทัศน์ ธนัญชโยนะ ประธานกฐินก็คุณอำภาพันธ์ แก้วอิ่ม พร้อมคณะเนอะ ที่วัดดอยแดน แล้วก็ 6 พฤศจิกาก็งานบุญกฐินที่วัดพุทธศรีคีรี วัดพุทธศรีคีรีนี่ก็อำเภอจอมตองนะ บ้านแปะปุ้นนะ ในเมตตาธรรมอาจารย์พระครู ท่านพระอาจารย์วรรณชัย ชยานันโท อาจารย์วรรณชัยเปิ้นก็มาออกรายการทุกวันอาทิตย์นะ เปิ้นจะตอดเวลา 13:39 นะ คือบ่ายโมง 9 นาที 39 นาที แล้วก็ 5 พฤศจิกาก็ที่วัดหนองเหงเนอะ วัดหนองเหงวันนั้นเปิ้นก็มานะ นิมนต์หลวงพ่อตวยแล้วมาบอกหื้อตุ๊ลุงตวย ก็จะไปตานมุทิตาจิตตวยเปิ้น วัดหนองเหง 5 พฤศจิกานี่ก็เปิ้นจะมีฉลองอายุวัฒนมงคลครบ 60 ปีตวยของท่านพระครูวรธรรมนาถเนอะ เปิ้นก็ครบอายุ 60 ปีก็ปากันไปสืบชะตาโลงเนอะ เปิ้นตอดกฐินตวยงานบุญใหญ่นะ งานบุญใหญ่แต๊ๆ ที่วัดหนองเหงเนอะ วันที่ 7 พฤศจิกาก็เจิญโลมทำบุญเททองพระพุทธรูปนะ ที่วัดเหล่าป่าตาล วัดเหล่าป่าตาล อำเภอแม่แจ่ม ในเมตตาบารมีธรรมอาจารย์พระครูปลัดบดินทร์ ศีลสังวโร ท่านพระอาจารย์เบิ้มนะ สำหรับวันที่ 6 นั่นก็ตอดกฐินวันตี้ 7 นั่นหล่อพระเจ้าเนี่ย โอ้ คนจะไปกั๋นหลายเน่อ ศรัทธาเน่อ คืนสีขาวก็ปากั๋นไปนะ เหล่าป่าตาด โอ้ สัปปายะดี เปิ้นอยู่ฮ่มเก๊าสักเย็นวันค่ำ แล้วก็งานต่อไป ศรัทธาญาติโยมตังหลาย 23 ปิยะเหมือนกั๋นเน่อ ตุลาก็วัดจันทร์ กฐินวัดจันทร์ปู้นนะ 6 ถึง 8 ธันวาก็ตัดหวายลูกนิมิตตี้วัดจันทร์ เป๋นวัดแรกตี้เปิ้นตัดหวายลูก เอา สันเหมิง สันเหมิง วันตี้ 6 พฤศจิกา 65 นะ ก็งานบุญกฐินตี้วัดสันเหมิงเน่อ วัดสันเหมิง แล้วก็ท่านอาจารย์เณรหลัก ปัญโญนันท์ ท่านพระครูนันทบุญญาเขตนะ ป้อกำนันวิวัฒน์ ปัญโญ ยอดป้อลำติ๊บ พร้อมด้วยปี้น้องศรัทธาสันเหมิงเน่อ อ้าว แล้วงานต่อไป จบไปแล้วก้า จบไปแล้ว ก็ขอแสดงความเสียใจในการจากไปของคุณแม่อุ๊ยจันสม ยอดแก้วเหลืองเน่อ อายุเปิ้น 80 ปี๋นะ เป๋นคู่บารมีของป้อหลวงสีมา ยอดแก้วเหลืองนะ เปิ้นได้จากไปในวันตี้ 23 นี่เปิ้นก็จะได้เคลื่อนศพสู่สุสานป่าจ๊าปู๊น สันตุ้นหมื่ปู๊น ศรัทธาญาติโยมตังหลาย แต่ตุ๊ลุงนี่ก็บ่ฮู้จักแม่อุ๊ยจันสม แต่ว่าฮู้จักกับป้อหลวงสีมาเนี่ยก็เปิ้นเกยขึ้นมาดอยน้อย ขึ้นมาไหว้พระธาตุตังพร้อมกับอันป้อเล็งณรงค์อะ จวนมา เปิ้นไปอันวัดอาจารย์พระครูอภิวัฒนวิกรมเนาะ ขึ้นมาไหว้พระธาตุ ท่านรองนายกเขาก็ ป้อหลวงเขาก็มาเนาะ เขานั่นน่ะ ในวันตี้ 20 คืนนี้เนี่ย ก็ไปฟังเทศน์จากเมตตาบารมีธรรมหลวงป้อใหญ่นะ หลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ เปิ้นจะไปแสดงธรรมคืนนี้นะ คืนวันตี้ 22 นั้นก็ในเมตตาบารมีธรรมท่านพระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรมในวันตี้ 22 คืนสุดท้ายนะ ศรัทธาญาติโยมก็ไปฟังเทศน์ฟังธรรมกั๋นเน่อ โอ้ย ป้อหลวงสีมา แม่หลวงจันสมนี่ ก็เปิ้นมั่นคงในก๋านกิ๋นก๋านตาน ฟังวิทยุคลื่นสีขาวตลอด ฟังท่านพระครูหลวงป้อเขาเปิ้นตลอดอะนะ ฉะนั้นก็ไปร่วมบุญกั๋นเน่อ ไปกิ๋นไปตานกั๋นนะ ไปร่วมแสดงน้ำจิตน้ำใจ๋ ตี้บ้านสันต้นมื้อนี่นะ เนาะ ศรัทธาเนาะ บ้านสันต้นมื้อเน่อ ศรัทธาเน่อ ข่าวสารงานบุญตุ๊ลุงก็มีหลายมีนักนะ วันนี้ตุ๊ลุงช่วงเจ๊าก็จะไปโฮงยาก่อนเน่อ หมอนัด ก็ไปก็สักพักกะตอนแล้วก็ปิ๊กมาละ อโรคยาปรมาลาภา คนเฮาก็มีเจ็บมีป่วยเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้เฝ้าวัด พระเณรเขาก็ปิ๊กบ้านปิ๊กจองกั๋นเนาะ หลวงป้อก็ไปผ่อซ่างเปิ้นแป๋ง เปิ้นแป๋งตี้ปู๊น บนดอย ดอยน้อยน้ำดีเนี่ย ตี้วัดนั่นน่ะ เปิ้นเอาพระพุทธรูปเจ้าไปตั้ง เปิ้นไปแป๋งแตนแก้วเนาะ เปิ้นไปไหว้ไปสาในงานลอยกระทงแข่งเฮือเนี่ย ป่อยใก้มาแหมหน่อย ก็ประกาศประชาสัมพันธ์เนาะ เปิ้นจะแข่งเฮือกั๋นเนี่ย อ้าว ตอนนี้ตุ๊ลุงก็ก๋ำลังเปิดมือถือ เจ้าสายเข้ามาลำไปเลยปิด ตุ๊ลุงจะตักตังไลน์กั๋นเน่อ ศรัทธาเน่อ ตักตังไลน์เกิน อ้าว ก็ขอบคุณตังไลน์ บางคนนี่เปิ้นก็โทรมาแตนนี่นะ เปิ้นว่านะ ขอตุ๊ลุงตักตังไลน์ก็ปออกปอใจ๋แล้ว แต่พลังเงียบนี่นักเน่อ ศรัทธาเน่อ พลังเงียบตี้เปิ้นบ่โทรนะ แต่ว่าเปิ้นฟังไอ้นะ ก็ขอบคุณตวย ชมรมสกาย 76 ตวยเน่อ ว2 ว8 แล้วก็คุณแม่กันดา ศรีเนตร ฟังจากหางดง ฟังเพลงก็เพราะดี ขอบคุณเน่อ แม่พันธา วรรณะ ก็ฟังอยู่ แม่พันธา วรรณะ ก็อยู่ป่าไม้แดงปู้นนะ อากาศดี วันนี้ก็เย็นสบาย แม่จันสม เพราะว่าตุ๊ลุงคืนนี้ก็แม่เฒ่าโบกก้างก็นอนบ่หลับเอ๊ะ ก็บ่เป๋นหยัง แม่อุ๊ยน้องตวยเน่อ อุ๊ยน้องก็ฟังอยู่ บอกพิกัดตวยเน่อ อยู่ตังใดนะฮะ แล้วก็มีนิกร ชัยน้อย นิกร ชัยน้อย ก็อยู่หนองล่องเน่อ ยายน้อมเนี่ย ตวย แล้วก็บ้านสวนดอยหล่อ พี่หนานผลตวย แม่จี จินพานี อู่ทอง ฟังอยู่ แม่ครูทองคำ ทิวงศ์คำ จากเสาหินศรีบัวบาน แม่ครูซอสายพิน กัลยา แม่ครูซอประจำคืนเนาะ พี่อ้ายบรรจง กันทวงศ์ น้ำดิบเนอเนอ แล้วก็มีปอหลวงมงคล มูลชีพ จากหนองเงือกโตยเนี่ย ฟัง เดี๋ยวนี้เริ่มหนาวแล้วนะครับ เริ่มหนาวแล้ว แม่แดงอำพร จากแดนดอกไม้จอมตองโตย แล้วก็มีคุณแม่สิรินทิพย์ บุญเลิศ อันนี้ก็ฟังจากกรุงเทพฯ นะ ฟัง ไหว้สาเจ้า ตุ๊ลุงฟังอยู่ แม่หลวงสายฝน จันทร์กุณนะ จากหนองผาขาวโตย พี่นันจันทร์ด้วยนะ จากหนองเขตโตย โอ้ ท่านพระอาจารย์สมเพชร ปัญญาโน ไหว้สานะครับเนอะ จากวัดป่าไผ่บ่อทอง โยมยุพิน หอมมาลา พี่น้อย อันนี้เปิ้นอยู่แม่โยก สาธุ สาธุ ฟังอยู่เจ้านะ เจริญปอนเนอะ แม่ชีกันธนี สายยะ จากเวียงป่าเป่า ยายไข่แก้ว จากบ้านเซ้งเนอะ บ้านเซ้งนี่ก็ตำบลบ้านแป้นนะ ฟังอยู่เจ้า สาธุ สาธุนะ แม่สุทัศน์ ดีมูล จากแสนพรหมทุ่งปี แม่วาง ฟังอยู่เจ้า แม่ศรีธร เปรมจิต อันนี้เปิ้นอยู่ชัยปราการนะฮะ หนองบัวชัยปราการ แม่พันธุ์ แผ่นดินไหวแรงขนาด ตางใดหมดเนอะ แล้วก็แม่ครูทองคำ ทิวงศ์คำ มีงานบ่อย มีงานบ่อย น้ำหนักขึ้นแน่เจ้า สาธุ ฟังอยู่เจ้า อ้าว อันนี้ก็เป็นการตักตังหลายเนาะ ศรัทธาญาติโยม เอาละ ตอนนี้ไปตุ๊ลุงก็จะได้เปิดสายเนอะ สายแรกเข้ามา เจริญ โอ้ หลุดไป มาโทรมาได้เลย 089 955 6506 บุกตุ๊ลุงก็เซาะธรรมมาเตศน์มาว่าแถมเนาะ เป็นกูเป็นกีมไป ศรัทธาตี้เปิ้นนอนบ่หลับก็เปิ้นลุกมาตื่นมาจับก็ดีก็ฟังกันไป วันพูกนี้เป็นวันอังคาร เป็นวันศุกร์กันเนาะ พูกนี้ วันนี้วันพฤหัส พูกวันศุกร์ เจริญปอน สาธุตุ๊ลุง แม่เพ็ญเนอะ แม่เพ็ญว่าไปเลย แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรมเจ้า ฟังชัดเจนทุกดวงใจเด้อ หยาดน้ำลำน้อยแล้วตุ๊ลุงเด้อ เจริญปอน แม่เพ็ญ เจ้า ขาวเตี้ย คนสู้ชีวิต อันนี้ปุ้นเนอะ เปิ้นอยู่ตาดจ้างเวงหนองหล่อง เจริญปอน เจ้า เจ้า ตุ๊ลุง แม่อุ้ยอินเนาะ เจ้า ฟังแต่ว่าตุนแรกมาแล้วเด้อ อุ้ยอิน แม่สาบสะเมิง มันจะนอนคลึกคลึกอะไรแล้วหูเนาะ แผ่นดินไหวกะ แผ่นดินไหวอะ โหโล ตุ๊ลุง โหโล นะ คลึกคลึกจัดกันให้มันละอ่ะเนี่ย สาธุ โห สักหน่อย แผ่นดินไหวอะ เจริญปอน เจริญปอน ครับ โอ้ เณรหลักนิมนต์เลยครับ ครับ ต้นไม้ใหญ่นัก มักจะอวดว่า ตัวเก่าเนี่ย โถ่ แข็งแรง มีฮากเกี้ยวฮากโตน นี่เหรอ อัน ไอ้หยังก็ ต้นอ้อ เป็นต้นไม้อย่าบ่ได้ แต่ต้นน้อย มีปออย่างนั้นเนี่ย เสียเปิ้นล้อลมได้อะ ตัวล้อลมบ่ได้อะ ก้นบึ้ง ทะนงตัวเนาะ ทะนง น่าแก นั่นน่ะ เกิดเป็นต้นไม้อะ บ่ได้ น้อย มันจะเกิดมาอย่างนี้ ว่าคือเปิ้นอยู่นะ ครับ แล้วก็เป็นกำลังใจนะครับ ลุงลุง โอ้ ขอบคุณพระอาจารย์เณรหลักหลายๆ เด้อ ครับ อันสุมาเถอะครับ ลุงลุง บ่ต้องเอาชื่อพระครูเปิ้นออกแล้ว เพราะเปิ้นบ่อยู่ละ อ๋อ ครับ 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 สุมาเถอะ สาธุ ขอบคุณ ครับผม ไหว้สาครับ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สมพัฒน์เนาะ เจ้า ฟังเจ้า แม่สมพัฒน์ แผ่นดินไหวแฮงเจ้า โอ้ แผ่นดินไหว มันเวลาตะหึมหมดนี่ ที่ไหนเจ้า 4 โมงปลายเนี่ยเจ้า ตุ๊ลุงมันเคยยึกสักหน่อยเหรอ จะกลางซอยลุบๆๆๆ อ่ะ ตุ๊ลุงบ่ได้ฮู้อะฮะ ก็น่าตุ๊ลุงเมาอู่วะ นอนมา เจ้าบ่ลุกเที่ยงนอน แผ่นดินไหวอย่างนี้เนาะ มันถ้าดำไหวขึ้นมาถึงบุญดอยก็หาย มันสูงอ่ะ เส้นแฮงอ่ะจ้ะ ทำเดือนเนี่ย ตุ๊ลุงก็ได้ยินกันหนูฮ้องนะกะ อีบ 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 หนูนี่มันเป๋นกู่ตุ๊ลุงแต๊ๆ เจริญปอน เอา ไหว้สาเจ้าตุ๊ลุง อุ้ยสาวอ่ะ แผ่นดินไหวแฮงขนาดนั้น อันนี้แม่หยัง ฮะ อุ้ยสาวเจ้า อุ้ยสาว อุ้ยสาว โอ้ แผ่นดินไหวแฮงขนาด ยังเปิ้นก๋วยอู้นี่ โอ้ แฮงกระดึ๊กกระดึ๊กกระดึ๊กเลยอะ โอ้ น่ากลัว ฮะ อันดอยหล่อขึ้นมีเหรอ นั่นน่ะ คุ้ม ภาค คุ้มโตโต คุ้มตะวัน น่ากลัวฮะ ดูคนเดียว ก็แผ่นดินไหวเนี่ยเมื่อก่อนเนี่ย พกไปผ่อน้ำบ่อแล้ว น้ำบ่อเนี่ยไหวขะยืงขะยืง น้ำบ่อ น้ำเฟิ่นขยะขยะ ก่อนนะ แฮงขนาดเจ้า เป็นยังไง อยู่ดีมีสุขอ่ะเนอะ เนาะ เจ้า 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 สา เขาว่าเมื่อก่อนเนี่ย ถ้าว่าแผ่นดินไหวเนี่ย ราคามันใหญ่จะแป้งอยู่ คนเราเอาได้ไหมวะ เจริญปอน เจ้าค่ะ ไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันนั้นเนอะ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุงนะเจ้า โอ้ แม่สุแก้ว ศิลาพร สิทธิอ่ะเด้อ ฟังตุ๊ลุงอยู่เด้อ ตุ๊ลุงเปิ้นฟังกั๋นนักกั๋นหลายเด้อ ศิลาพร ศรีเตี้ย ศรีเจริญ ศรีปทุมนี่นะเจ้า ศรีสันเมืองตวยเนาะ ศรีสันเมืองเขาเจ้า ฟังกั๋นนักกั๋นหลายนะตุ๊ลุง ยินดีเนอะแม่ กราบไหว้สา สาธุ สาธุ สาธุเจ้าตุ๊ลุง สักวันสองวันนี่ตางงานเครือข่าย ตางงานสถานีห้วยตองสัก เปิ้นจะปิดปรับปรุง 2 วันน่ะ วันนี้บ่ยังปิดเด้อ หมอหลามาจะปิดวันเนี้ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังแต่เจ้าเนอะ ตั้งแต่เพลงมาเจ้า อ๋อ แม่สายทองเนาะ เจ้า ห้วยการ กำลังใจตุ๊ลุงเนอะ สาธุ ยินดีแม่เนอะ เจ้า สาธุ สาธุ เจ้า ยายน้อยนี่ถึงปึ้งเปิ้นว่าได้กะกัน ได้สายแหลกกับมันนี่ยากเอาอีกนะ ยายน้อยพยายามนะ ยายน้อยกัดนัด เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เนอะ โอ้ จังซอมาแล้ว เอาให้หน่อยนี่เหรอ เจ้า คอยฟังไปก่อนเถอะเจ้า ตั๋วข้าจักเล่า อู้เรื่องสุขภาพเจ้า หล่อหลายสุขภาพที่ดีนั้น มันบ่ใจ้มีขาย มันออกกำลังกาย โรคร้ายอันใดบ่มาเบียด ความดันเบาหวาน บ่ว่าไขมันในเลือด บ่ได้มาสีมาเสียดต่อสุขภาพ แต่นาปวดแอวปวดน่อง บ่ว่าหัวเข่าแข้งขา ออกกำลังกายกันเหียเตอนา มันจึงเป็นยาวิเศษ เจ็บก็เมาหัวเป็นสะปะสะเปด มันจั่งพิงจั่งเจดเนาะหมู่ออก สมอปลูกผักกินตะปลอดสารพิษแต๊เนาะ ผักกาดมะเขือพริกหนุ่มหน่วยงอ ปลูกกันเต๊อะเนาะน้องพี่ เจ้า เอกนาตุ๊ลุงเนาะ ขอบคุณแม่เนอะ เจ้า กำลังใจตุ๊ลุงเนาะ แม่สายพินกัลยา อันนี้เปิ้นอยู่ปุณตุงสารนะ จังซอประจำคืนเนาะ เจริญปอน สาธุลุง สาธุ แม่ทิมเนาะ เจ้า แผ่นดินไหวอะ ได้ยินเหรอ เอาแฮงขนาดเฮียนปะหลั่นพระสัก โอ้ เจ้า อันนี้จุดศูนย์กลางอยู่ไหนหมดเนาะ นอนฟังตุ๊ลุงนะกะ เจ้า โอ้ ยินดีเด้อเจ้า สาธุ สาธุ เปิ้นฮู้หยังก็ฮู้กับเปิ้นน่ะ ตุ๊ลุงอ่ะ นางอุ๋ยนี่คนเดียว เปิ้นว่าแผ่นดินไหวว่ะ เจริญปอน เจ้า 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 ตุ๊ลุง แม่สีทอนมาแล้ว เสียงป้อยดี วิทยุบ่ดังเด้อ ดับไปเลย มันดังมึนล่ะ เจ้า ตั้งแต่ตี 4 ครึ่งอะ มันแผ่นดินไหวนะกะนะ มันต้องเว้นเดี๋ยวเนี้ย แผ่นดินไหวนะกะนะ เจ้า แต่ก็ชัดเจนดีนะ ตอนแรกก็ชัดเจนก็ดีอะ มันดับไปกระทบเลยอะ ตั้งมา 4 โมงมาละเอ๊ะ ตั้งมาตี 4 ครึ่งอะ โอ้ อันนี้ประกาศงานของปอหลวงสีมานี่มันได้ยินน่ะนะ ได้ยินอยู่ ฮะ ได้ยินอยู่วะ ตอนนั้นดังอยู่วะ เจ้า ได้ยิน ได้ยินลุงประกาศอยู่กำเดียวมันก็ดับไปเลยอะ โอ้ ดีกะ การจบตอนนั้นดับไปเลย ทบ แต่นั้นท่านพระครูประกาศว่าเปิ้นจะไปเตสน์นี่มันแท้นะครับเนาะ เป็นหยัง ผู้ก็ประกาศแถม ผู้ก็ประกาศแถมเนาะ มา 3 วันแล้ว สาธุ ยินดีแม่สีทอนเด้อ เจ้า ไหว้สาเจ้า ตุ๊ลุงก็แปลกเหมือนกันนะ เอ๊ะ ตุ๊ลุงเนี่ย มันถึงวันถึงโว้ยลำเลยเนี่ย เถียงเปิ้นนี่พิจารณาเนี่ยว่าถึงนานถึงอะ เจริญปอน ไหว้สาเจ้า แปลกใจอะ เบอร์ใหม่ เบอร์ใหม่มันกดเต้นเปิ้น ลูบๆ กำๆ นี่นี่ มันเหมือนอันเก่านะเจ้า เจ้า ป้าน้อยนะเจ้า โล เจ้า ได้ยินแล้ว ได้ยินแล้วแม่ เจ้า อันนี้จะเฉลยปัญหาที่ถามนะเจ้า จุดเต้น จุดธูป จิเบอร์ปูจาองค์พระสัมมาติสากะไฟ จุดเต้นสองเหล่ม พระธรรมวินัย จดจำกันไว้เนอะเจ้า กราบไหว้คุณสามตี้เป็นเก๊าเหง้า หื้อหมู่เจ้าเฮาสำนึก จุดธูปสามดอก หื้อเฮาลำลึก ระลึกถึงคุณพุทธา กรุณาถึงคุณสดใสสง่า ปัญญาคุณเจ้าแจ้งธรรม บริสุทธิพระคุณหนานำ คือประทีปธรรมรัตน์โคตมะเจ้า จิเบอร์ปูจาคุณพระแก้วเก่า รัตนะเจ้าคุณสาม ส่วนว่าพระธรรมคือกำสั่งสอนวินัยแน่นอน ขอปฏิบัติเจ้า กำย่องวันละกำนะเจ้า กำว่าไม้หักลักกูดเนาะ กำว่าลักกูด ภาษาไทยแปลว่าหกล้มนะเจ้า หักล้มนะเจ้า ไหว้สาเจ้า สาธุ ไม้หักลักกูด ลุมพายุหลง เจริญปอน นมัสการเจ้า ตุ๊ลุง แม่อยู่ทางใดน่ะ แม่หยัง อยู่อุโมงค์ แม่หยัง แม่หยังน่ะ แม่ติ๋ม ใต้บ้านประโดน เออ แม่ติ๋มนี่เนาะ เจ้า อยู่อุโมงค์ละปูนะ เจ้า เจ้า เขตติดต่อฮะจ้ะ อ๋อ เขตติดต่อบ้านปากกองเนาะ บ้านของแม่บุญโดน บุญโดนฟ้อนดาบ เจ้า เจ้า ฟังชัดเจนดีเนาะแม่ ดอยน้อย เดิน ฮะ ดอยน้อยอันแผ่นดินไหวก่อ ตำบลนี้มันขึ้นบ่ถึงเหรอ เออ มันได้ยินนะ ตุ๊ลุงก็ได้ยิน หลังคาลาดเข้าพระวิเศษเนี่ย เออ ฮะ เปิ้นฮู้เรื่องนะ เปิ้นนะ เปิ้นโลนตัวเปิ้นแต๊เนี่ย ตุ๊ลุงนะฮู้เนาะ นั่นกะ จุดศูนย์กลางมีไหนก็บ่ฮู้ เออ นั่นน่ะ จุดศูนย์กลางพม่า มันก็บ่ได้ เจ้า ได้ยินนะเจ้า ยินดีแม่ติ๋มเนอะ เจ้า สาธุ สาธุ เจ้า เอ๊ะ เป็นว่าฮู้หยังกับเปิ้นสักอย่าง วันที่ 23 ปะกันเนอะ พี่น้องวังกู่ วังสวนกล้วย จะไปมุทิตา ทำบุญกับตุ๊เสี่ยว สุมาเด้อ พระครูวรวัฒน์พิสาร เสี่ยวเดียวกันเนาะ เปิ้นนิมนต์เหมือนกันนะ ไปช่วยงานเปิ้นอยู่ เจริญปอนที่วัดวังกู่ ยายพร เจ้า นมัสการเจ้า เจริญปอนเนอะ ร้องวัวแดง แผ่นดินไหวฮู้เหรอ ฮะ แผ่นดินไหวฮู้กะ หลับลึกดู อ๋อ หลับลึกดู นึกว่าอะหยัง นึกว่าอะหยัง ขันลมอ่ะ เออ เองบ่ไหวอ่ะ เออ แผ่นดินไหวว่ะ แผ่นดินไหว กำลังแน่นๆ เลยอ่ะ นอนไงเนี่ย นอนเจ๊งได้ยินขันลมอ่ะ เจ๊งก็บ่ไหวเลยนะ เป็นหยัง แผ่นดินไหวน้ำใยจะแป้งว่ะเขาว่า คุณเฒ่าว่านะ นั่นล่ะ ไม่ได้ถามอะไรนะเรื่องเนี่ย แผ่นดินไหวก็เหมือนกัน เออ ดีกะ ชัดเจนดีเนาะ ยายพรเนาะ เจ้า ยินดีหลายๆ เด้อ สาธุ อันเบอร์โทรพระครูอะ บ่ฮู้ บ่ฮู้ เออ ไปโทรหาเปิ้นเด้อ ปล่อยเปิ้นจัดรายการก่อนค่อยโทร เออ ธรรมดานี่มันต้องโทรหาเปิ้นเนาะ เจริญปอน นมัสการเจ้า แม่สุกแก้วเนาะ เจ้า ศรีโพธาราม เจ้า แผ่นดินไหวตะกี้นี่ ตี 4 37 นาทีนะเจ้า โอ้ อัน ตี 4 ตี 4 37 นาทีเจ้า 31 นาทีอะ 37 เจ้า อ๋อ อันนี้แน่นอนครับ มัน เปิ้น โอ้โห นี่ โอ้โห ก็พอดีบ่ได้ โอ้ ตังเฮานี่มันก็บ่ใช่รุนแรงเหมือนตังเมืองนอกอะ แม่ ตังเมืองนอกนี่ ปุโต ทะลุปุปังมาเด้อ เขาฮกออกจากกัน จากอันนั้นมา จากตึกอะ นั่นค่ะ บนดอยฮะ บ่ถึงเนาะเจ้า ได้ยินเหรอ โอ้ ฮู้คิงอะ พี่น้องตังนั้น ตังบ้านดอยน้อยมีอะ แม่ครู โทรมาพ้องกะ เจ้า ทางนี้กึ่นๆ กึ่นๆ กึ่นๆ เลยอะ เออ น่ะ แล้วอยู่ดีมีสุขอะกะ เนอะ อ้าว สาธุ สาธุ เจ้า หมู่แม่ครูเขาไม่ได้ยินก้า แม่หน่อเขาอ่ะ เขาว่าหลับตื่นด้วยอะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เนอะ จากลำปาง มันไหวมาน้อยเจ้า แม่น้อยอุดรดีเนาะ เจ้า ฟังบุญญวัฒน์ ฟังตั้งแต่ตี 3 แล้วเนอะ โอ้โห ตื่นเจ้าได้ บ้านไร่นาน้อย ลำปาง เออ เจ้า เจ้า ยินดีแม่เนอะ เจ้า ตุ๊ลุง เจ้า เจ้า สาธุ สาธุ เจ้า สาธุ เจ้า อ้าว แอมสาย อ่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟองอ่ะ เจ้า ปงดอน ปงดอน แจ้ ไหล หลวงเนี่ยไหลจันนี่ตุ๊ลุง เออ นะ สีหนาวแล้วนะเนาะ เออ 4 โมง 37 เออ สีหนาวมาแล้ว เราฟังอยู่ เต็มลำโพง โอ้ มันตั้งเบิ่งกันเลยก็ โอ้ ไปท่อกะ แจ้ความเป็นกะ แม่เสงี่ยมเขานี่ก็ แม่ตา แม่ตาไหนก็ได้หายบ่ได้หลับลูกหลานกะ คนนี้มันตื่นเด้อค่ะ เนาะ ตื่นอยู่ แม่กองแรงเขาเนี่ย ยินดีแม่ฟองหลายๆ เด้อ เวลาตุ๊ลุงหมดปอดีเนาะ โอ้ บุญมายุ่นๆ ยินดีแม่เด้อ สาธุ สาธุ เอาแล้ว ศรัทธาญาติโยม ตุ๊ลุงขออนุญาตยกหูก่อนเด้อ ก็เดี๋ยวรายการอื่นเปิ้นจะต่อเนาะ เดี๋ยวท่านพระครูอภิวัฒนวิกรมจะต่อตุ๊ลุงนี่แถมอยู่นะ วันนี้วันพัดอยู่นะ แม่เพ็ญขาวเตี้ย ตาจ้าง น้องหล่อง แม่อุ้ยอิน แม่สาบสะเมิง สามเณรเอาลักษณ์ ปัญโยนันท์ วัดสันเมิง แม่สมผัส แม่ย้อยสันทราย แม่อุ้ยสาวคุ้มตะวัน แม่สุแก้วศรีลาพรสลีเตเนอ แม่สายทองห้วยกาญ แม่สายพินกัลยา นาจังซอ แม่ทิมป่าแดด โดยแม่ศรีทรเปรมจิต หนองบัวชัยปราการ กูเปิ้นมาเนี่ย แม่สวรักษ์ อันนี้ยายน้อยกาดนัดเนอะ แม่ติ๋มอุโมงค์ ละปูน ยายพรร้องวัวแดง สันกำแพงเจียงใหม่ แม่สุแก้วศรีโพธาราม เปิ้นว่าแผ่นดินไหว 4 โมง 37 นาที โอ้ เปิ้นจำ แม่น้อยอุดรดี บ้านไร่นาน้อย ลำปาง ฟังจากบุญญาวาส แม่ฟองปงดอน จากแจ้ห่มลำปาง ได้อยู่ 16 สายก็พอดีละนะ ศรัทธาญาติโยม ตุ๊ลุงก็จะได้นำรายการจากลาศรัทธาไปก่อนเนาะ วันพุธถือมาปะกันแถมอยู่นะ ศรัทธาญาติโยมทั้งหลาย ขอบคุณกู้เสียงกู้สายเนอะ ขอบคุณตังสถานีกู้คืน โดยไปท่มติดพุกโทรแถมใหม่เนาะ โชคดีมีใจเหมือนกันจุคนจุตานเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความ ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพร ศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันผัด วันพฤหัสบดี 20 ตุลาคม